Hello, nhớ rồi à. Nhớ trong tu trong cuộc chiến này mong sẽ đại. À, nhớ rồi trong tu trong thứ thuật tu nhớ ra số online số nó thế à. Bộ tao trong rõ. Ok, bộ tao trong rõ. Rồi sẽ tỏ tay sẽ đơn gác là một cổng ok nhớ cho hồi lại hồi nó nè. À, lấy thì lò cú thắc thái nhớ rồi tôi chào tì lào lì xông thế à. Ok, nhớ cho mà nó cú dựa lòng bang bằng. Ok, cho phía chó nóng nóng sẽ đơn. Ok, lấy thì lò lại phát xe cho tì lào lì xông nè. Xe cho các tù phong dư. Xe cháu có tụ cử tụ ti và ta tỏ là một xảo ô la lụa online. Ta tỏ là một xảo mua khổ online. Ta tỏ là một xảo khứ nhi hả thịa. Ê tí lâu, ấy dù mua online lấy trà ấy cụ thế tao nhi à. Dù mua lấy trà thế tao no, dù ua lấy trà thế tao nhi à. Nhớ đông trâu sửa đài nè. À lấy tí lo là phát xe chính chính lời. Ào mô nó ào lê rồi rồng gạo nè. À, y lên bế xe đầu tí lo lì xong nè. Ok, y lên bế xe đầu tí lo lì xong à. Sa phó bế xe xin nè. Chỉ bố xe cần bế xe nè, ok. Lên từ dụ xe cần bế xe nè, lọ tí lọ lì xông dì à, chỉ bố xe cần bế xe nè. Y lên bế xe dư, ok. Sao xe đau chăn nó thế, xe bế xe dư tao lại. Xe đó có tù phết, à, xe đó hào cung. Ok, xe đó có tù phết y rau, xe đó hào cung y lử. Xa đó có tù phong dư, có lũ chập bảo y lên. Ok, xe bế xe dư nè. Hello, nhớ rồi, nhớ rồi cho cơ, nhớ rồi cho nóng nóng sẽ đài nè. À, nhớ rồi chào tụi mùa, nhớ rồi sáng nhớ là ông đây chấp lại đi. Ba mùa, nhớ rồi tin lâu. Sao chăng, ok, sai ba. À, cũng lo là ô, nhớ rồi nè, xua rồng lì, nhớ rồi nè, ok. À, dạy hả, nhớ rồi chào chua, tụi rồng xế tỏ chạy xế đà. À, lên tin lo là xế lại, nó chế thắc thầy, nhớ rồi tôi chào nó nè, ok. À, lên từ xe là chế thắc thầy, nhớ rồi tôi chào tin lo lì xông thế. Xe đó có tụi phong dư là một cổng, ok, nhớ rồi nó. Lệnh từ xã mua online rong về lò hậu lai hậu nó nè. Ừ, lệnh từ xã lò. Lệnh từ xã có tàu luôn nên rong đi tì lò lì xong và nên nếu mua xì là tàu như lá như sẻn về lò hậu lai hậu nó nè. Ok, lệnh từ xã mua công mua rong bê nhớ đồ sổ online về lò hậu lai hậu nó nè. Ok, lệnh từ xã có tàu nò nhớ đồ sổ online về lò tàu hậu lai hậu nó nè. Ok, cũng mà đi lò khi vị trí cả đâu có. Hai tiệc có dấu mua online đi chả có thể tàu như lá như sẻn. Ok, nhớ đồ trâu thu tu rong xiết tỏ dài sẽ đờ. À, mua online ly trà, ok, thiệt tao nhà lan, ok, nằm mono nó là thiệt free cho sao đó, nhớ đồng trâu số tu nè, đồng xe tạo tài sao đó, à lên tin lo là cú pha xe tôi tin lo lịch xong thế, xe cho biết chuyện đi mong tao là một cổng ok thế, à giờ hai tiền lên tin lo là cú thắc thầy nhớ đồng trâu cú nè. Nhà xanh nhớ rồi à, phử mua yên đó, ơi nhớ rồi cho sửa đại nè, share là tin lao, à nhớ rồi cho tụi muội nhớ rồi sai nhớ là thế ok, à nhớ rồi cho chuột tu, share báo share là ô, cho đồng tàu nè, à cú lo là ô nhớ rồi cho tụi muội cha mà nhớ rồi nè, sai lao, ơi nhớ rồi cho tụi cái tin nhớ sai nhớ là sai lao thế ok, à lấy tin lo là lo cú thất thải nhớ rồi tôi cho tin lo đi xong thế. Phát xe chính chính lời à vấn đề cháu bé dưới lọc cờ chẳng to bé chuyện hình mong của xác thiên lên nó cho tù lo ông đây ấy có lo là có thể chỉ cho trâu rò à lên từ cho trâu rò nó là sai khỏi nó ông đây có mà lên một bữa nè ok à lên từ lọc cổng từ lọc lý xong về giờ có chỉ tàu cổng có cơ nó là sai khỏi nó chứ chỉ có một bữa là lấy lên là ok có sai khỏi nó chứ chỉ có một bữa là lấy nè có chỉ cổng của để lấy cơ là phải chơi nè thì chỉ có là sai khỏi nó chứ chỉ có một bữa là lấy là nè. Ok. Ok. Có cho cháu rõ nó là cũng một bữa ổn đây nè. Tiếp sĩ của xa có con gái sĩ nó đó. Nhớ cháu ta sĩ nó. Ok. Thông nhẹ của có tàu chạy. Bó nhẹ của có mua. Có bộ tàu cháu sĩ. Ok. Có bộ tao cháu xe đâu có bó nhi có bộ tao cháu xe đâu giả ua có tao có bộ tao rong xe đâu giả ua ta xin nó có mua ok thế có xả tao nhiên bảo đi chả giả con chơi cho này vô đó chứ vì nhiên nữ dụ dụ tao giả ua con chơi ok nhiên nữ dụ dụ tao hầu lúc ăn tu nó chuột tí giả của nhiều gì của chị tao là sao ok giảm tự do
信号呢？除呀，那念有知道了噻，得是六加六呀，要搞么念，能有到呢 ？OK， 那是要和老师姐摆不到了 ，OK， 要搞早些就搞半年了，搞早些就打死侬了。có cháu xía cháu lúc nãy ta xin nó là ok của chị ta vừa lo cả lúc chị gì khứ nhiên là có là à của chị ta vừa một sai tí lo lý xong là à tí lo lý xong vừa kia lúc chị gì khứ nhiên lá như sẹn là bớt chắc à cú cháu xía đâu cũng thông nhiên là cú lại vừa lên nó chứ à cú chỉ cả chỉ nóng là à cú nhỏ lên nó no lên nó chứ giờ có cháu xía đâu có bao nhiêu có cháu xía đâu có lúc nãy là chị chị ta lo cả à bữa tao nè ok bữa tao nè nhớ luôn cho tinh thần giống yến nè nhớ luôn cho con ok nhớ luôn cho tinh thần giống yến thiệt nhớ luôn cho chút chua tu à mỗi tu sau tu cho họ nói hay thiệt chỉ bỏ chén liền ít nhiều comment tu cho tí lo lý xong thế nè giờ hay thiệt sợ đợi bỏ chén là chỉ cốt hùa chạy luôn luôn tu cho tí lo lý xong thế ok giờ hay thiệt bỏ chén là chỉ cốt hùa chạy luôn luôn tu cho tí lo lý xong thế nhớ họ like họ nói nè ok bỏ chén chế con hồ chai lô lô tôi cho tí lo lý xong thế vì cho khó hai tiếng mua tủ comment tôi hai tiếng ấy tí lo ấy tí chỉ bỏ chén đi à khi à lại xa có sự đời tao lúc là lý chú ý ok giờ hai tiếng lên từ bỏ chỉ chén là chế cháu chờ là lại nữ chỉ yêu tỷ sọ tông là bỏ nữ tỷ yêu nữ tỷ yêu lúc khó mua à ok giờ chủ tao mua thẻ xài ta อย่าจู่ตามูแทกใส่ตาอย่าเราก่อนที่เราในช่วงเดือนไล่หน่อยจีปอเจ้งนะว่าตามูแทกใส่ตาเลยอย่าตามูแทกใส่ตาเลยนะโอเคย้อนลงจอสุดได้ลงเชียร์ต่อใจจะชัวร์ตัวเราโอเคปอเจ้งอ่ะที่เราย้อนลงจอจะชัวร์ตัวนะลงเชียร์ต่อใจตัวเราตัวเราเรามุกงโอเคย้อนจากหัวไล่ของเราโอเคเปลวหนึ่งย้อนอ่ะเปลวหนึ่งย้อนโอเคก็ทงเงี้ยบ่าวลิจาก็ยิ่งเป่านะโอเคก็นอเลยจ้าก็ย้อเลยจ้าก็รุ่นเองก็อัวเลยจ้าก็ยิ่งป่อให้ก็ยิ่งกระเชียนะโอเคก็เจ้าเชียที่จีเจ้าเชียเราก็ยิ่งกระเชียนะโอเคก็ปงก็ทงเงี้ยเงี้ยเจ้าเงี้ยปัวเงี้ยผาเงี้ยมื่นเงี้ยแสดเงี้ยล้านนองเตาล้านปัวล้านเราอย่าผาล้านก็ทงเงี้ยบอกเลยจ้าเนี่ยก็เป่าจงนะโอเคมาเนี่ยจะมอนอย่าไปอยู่หลอกเก่าจะเรื่องเงี้ยโอเคให้เตี้ยตีเราลิชงมัวเก่งเล่นเก่งตู้นะมัวเก่งตู้นึรู้ในรองเหงาอ๋อรู้ในมวยเงี้ยรู้ในหลงเป่ามูดาวชาตีเราลิชงล่ะแต่ชีกุสักเคลียร์หนอรู้ในเสด็จรู้ตู้แต่ชีนอนมาไปมวยเงี้ยไปรู้ในรองไปรู้ในหลงแต่ชีอยากอุนข้าจีดาวรอเลยย่อเก่งกับวีเงี้ยหนูยนจอตุที่ในหัวมั่วเก๋เก่ามั่วเก๋เป้ามั่วเก๋งาเชียจอเรื่องเงี้ยมั่วรู้จื้อยี่เป้าจอเงี้ยนะโอเคยอนู้ตือไอเป๊ะจินเชียเก๋เก่าเก๋เป้าจอเรื่องเงี้ยล่ะเจนู้นเต๋าเจเงี้ยตันชอเลยอ๋อโอเคลองดูตรงนะรอดรู้หน่อยเนาะกูจะเคยมั่วเจ้าหล่อหายเต๋าเจ้าออนไลน์นะกูจะเคยมั่วเรื่องเงี้ยเจ้าหล่อหายนะจะเคยมั่วเรื่องเงี้ยเจ้าหล่อฐานนะแต่ชินู้นเนาะกูอยู่เจ้าหล่อเคลียร์วัวอีกอีหลอรู้ว่าเขาเกิดต่อตรงนี้ใช่ไหมโอเคเนี่ยลงเราจะชวนตัวนะลงเชียร์ต่อใจใช่ไหมอ๋อปอดชวนเล่นนะโอเคลงดูตรงอ๋อเนี่ยเนี่ยเจนยงอย่างเก่าก็ตุลังเก่ายงอย่างเก่าก็ตุลังเจ้ายงอย่างเก่าก็ตุจริงกับยงอย่างเก่าตุนิ่งก็รู้ยงอย่างเก่าก็เนี่ยก็จียงอย่างเก่าก็คือก็ที่ยงอย่างเก่าก็พงก็ยืยงอย่างเก่าก็เช่นก็เช่นเทียงอย่างก็ตัวนั่งก็จีบเอาเนี่ยหนูอยากช่วยอย่างเลยเนาะนู่นเนาะอยากก็จริงก็เสียจ้ะเนี่ยเจเนี่ยอยู่จีหล่อต่อเขาก็โอเคเนี่ยหนูอยู่จีหล่อต่อเขาก็เนี่ยหนูอยากหล่อเจ้าตัวที่นั่งว่ามัวเก๋เก่ามัวจี๋มัวเก๋เป้าก็เสียจ้ะเนี่ยยงอย่างก็นู่นเนาะอยากเป๋ตัวหลงก็นู่นเนาะอยากเป๋ตัวรู้หนูอยากรู้เป๊ะหนูอยากอวดรองเจ้าเป๊ะวิเป๊ะรู้หนูเป๊ะอวดรองเจ้าหนูอยากเป๊ะให้รู้รองเจ้าเหล่าเป๊ะอวดรองเจ้าเหล่าเหล่ายิ่งให้รองเจ้าเป๊ะเหล่ายิ่งอวดรองเจ้าเป๊ะเจ้าเหล่ายนเจ้าเป๊ะเนาะเป๊ะตุจริงก็อีอย่างก็เนี่ยเจ้าหนูรองอย่างก็เล่นได้หนูน้อยอยากก็มั่วเก๋เก่าเก๋เป้าเก๋งก้าเสียจอเรื่องเนี่ยเจ้าเนี่ยอยากรอเจ้าก็รองอย่างก็ตุรู้รองอย่างก็ตุจริงก็โอเค
mà tí nên phần chống cho bế chính thật sẽ cho nâng nhé. Ok. Ôi nhé chế tao cũng yếu chứ tao cũng bởi chất. Nhé yếu chả lo thôi có lúc này à. À nên nó ai cũng chứ mới nhé là bởi chất cũng là nhó lên nó. Nhé yếu chả lo thôi có lúc này à. Khai khai nó nhàng ngâu có tụ lúc nè. À khai khai nó nhàng ngâu có tụ nè chế. Nếu yếu chế yếu tùa, nếu yếu bỏ lên chả lo bởi chất, nếu yếu khứ bởi chả bởi chất có chỉ khuẩn chế nè. Nếu yên chỉ khuẩn chế có ý dạng ngâu. Rông dạng ngâu có tụ chinh gặp. À nếu mua mó mua nghe nó có ý chỉ sai chạy nè. Nếu yên chỉ sai chạy có ý dạng ngâu. Chế yếu mua bị chữ sâu nhé á. Nếu nó có chính chế kế cầu kế báo, có chính chế là lý chú ý lo đâu có nè. Ê có chính mô là lý chú ý, có chính mô kế báo, có chính chế khuẩm hú lo nè. Chế rong dạng ngâu nếu nó có bà tí xe nhé nè. Ok, cụ chí khởi mua cho lọ khía nè. Dọn đồng nè, nhé chế rong dạng ngâu có tụ chinh gặp. Nhé chế rong dạng ngâu có tụ lũ nè. Còn gà xế nhiên bảo lý chá chế nhé dùng gà xế con bồng gặp lên đó. Ok. Có chí ta dùng chênh cụ à. À, tên tu của hai đó của hai đứa. Ôi, khó có này chỉ mua chênh, có chỉ ta dùng chênh của. Có mua ác khách tỷ cho nhiên, có chỉ mua nút tàu nhiên. Nhiên rung lý có tụ chênh cả. Dọn trọng nè. Ok. Vì, nhiên nó mà tê rõ nào nửa chênh nửa chai yếu tụ chênh cả lửa thế. Yếu tụ chênh cả nó mà mua kênh lưu sẽ hỏi tư chênh chính cho yếu mua khó tỏ mua khó tía. Thì xí bê nè. Chú chua thà chai ua bê mù ua bê nhó chai yếu nhó hậu chá lê nhó cá trống nhó cá hà nhó bê. À nhó có tư lọ bộ chơi nhẹ ta chơi giả. Ok. Nhẹ ta chơi giả nè. Nhẹ chỉnh cho bé nhỏ nửa cha bé tù lông bộ. Nửa cha bé tù chinh gạo là thế nè. Ok. Mà cụ xa có con gà xe lưng nhẹ. Yêu chủng chia kế gạo kế báo cho lưng nhẹ. Ấy có thể lì mua nhẹ nè. Ok. Mà nó bé lọ thả cho nhẹ. Ok. Mà nó bé lọ thả cho nhẹ. Ok. Mà ý tù cứ tên này xong đá đô cụ hay thế à. À, nhớ rong trâu chuột tu na, rong xia tọt dài sờ đợi linh tinh lo là cụ thắc thải nhớ rong trâu cụ na. À, mua ấy thuộc cử ti nhớ trâu bể lồng phong bạc. À, nửa hai trâu cụ đây. À, nay mua nhia là cả liền nè. À, bé chỉ mua nhia là cụ cả liền bé vì cho khó ai đây. Bé ôn nhìn nhớ về lúc sau thọ bé tua bé tướng gan nhia một chỉ tao là. Mua ấy thuộc cử ti xong đợi linh nói trâu cụ na. Ok, hai đây. Thảo, à, nay mua nhia là bữa trước. À, bé chỉ mua nhia là cả liền. À, thì chỉ thảo. Bé tua là chế bố lên tua ảnh gạo ái dạng gạo bế tướng gạo như một chút lại. À, nửa hai lên nó đó của lô lô của hai cho nửa đi. Bé ôn ninh nhó nè. Giờ thảo tua là chế lý trả lọc bởi cháu. Tế xí có dự trụng dọn trong hai tia. Ê có tư chỉnh chí thảo tua nè. À. Giờ có chí mua nhía nè. Có ôn ninh nhó nè, có chỉnh nửa cha tu tí ninh ổ tư tua hả? Vì lý trả. Có chí mua nhía nè, tu chia môn kì cho có. Ok. Lúc này nó chỉ mua nhẹ tù chia mua nghỉ cho con. Ok. Có mùa dê là cá chí to là tư chí xa hù con. Là bao đề là hù đấy nì có một tí nhẹ với một tài nhẹ. Có mùa dê là thảo hoa thảo chế là nó mỏ lên chí hù con. Ok. Có tùa là chẳng cao khó trông thôi con. Lúc này nó chỉ mua nhẹ thì tù chia mua nghỉ cho dù. Ok. Là sái là tù áo mua nghỉ cho con. Ấy nên nó bế thế lý chủ tao khứ, yếu chủ tao ua. Nhiê nữ chí yếu chùi ả nhó trào bế lũ ninh. Tế xí bế ổ tí ninh nhó yếu bế nhón rõ nhiê. Bế tùa bế ngà mù chí tao, tế xí lo lũ nông. Ấy xế gà yếu xài tùa ế, chìa trào áo mùa lùa. Là yếu gà yếu xài tùa gà gông bế nướng xe thông tế chạc. Gà yếu chủ trà tao là. Ok. Yếu chí mùa nhiê, tù chìa mùa kì chạc gà. Nhón trọng lo lũ nà nà chìa nà. Vì mỗi tụi tí lâu này sau ta tốt rồi cô à. À. Cô sau lên nó mua dạy nướng dạy to nướng chi tế tôi lên. À. Vì lý cha ơ. Cô khía y y lo lù dài nhớ cho họ. Tí ninh. Tí ninh ua mua ác khắc tí cho lương nhía. Vì lý cha. Vì nư chi mua lưu chữ gì khứ nhía. Ok. Tí ninh khó nướng mua ác khắc tí cho lương nhía. Khó nướng hay tí nhía mà nướng chi yếu xuôi à. Nhía mà thảo tuôn gà mù xí lại vì. Tụng đáo nướng chi cháu khứ nhía. Nướng chi mua lưu chữ gì khứ nhía. Nữ khứ chi tao nhé. Chế nữ thiết linh chế lo lù cho lo hài cho nữ thủ khen cỏ. Rông. Nhân đó nè. Lênh chai khó chênh nè mơ cử tí mong. À, lênh chai khó chênh hãy thịa ta xin nó cụ thông nhiên mê. Ê cụ yếu chú tao nhé hào kê yếu chú tao nghỉ tế ua. Chỉ cho hài có thủ khen rông ca xế. Có hài cho có rông có ca xế là có yếu chú nhon trong hãy thịa. Bé nè. Bé lúc hẳn dâu nè yếu nò yếu hào nè. Bé lúc lá nó nếu tông càng mỏ, chỉ yếu mỏ dàng điều ra. Ngài nè, rau nè, đê nè. Ok.
哎，路少动就动静吧，少动啊。做家做业要有主念 ，OK， 要懂看到见呢。念你只要做业，但是高铁古北我能念着念 ，OK。念你只要做业，念着好高路念，铁古路念呢。但是高铁古我能念到位要么念，侬都要去么念？每一段么念先看还一样高铁啊，每一段么念先看着古的。其他别有么念不？我冇拿了来哦。主要是西路西了，接应用了，古路路还多那点。啊，杜莫，搞多讲对了，你想太太绕不要啊？古啥开了路里哪都讲。侬都要去么念呢？啊，高铁搞多真搞，你去么念是不嘛哩？一阿提，你那冇苦啊？一阿提，要还点你整只是接。啊，你整只还做冷热的嘛？得，古家得啊，古家得，为了家，这边我不要热热啊，要你那毛宽广告，你用毛宽广告，我得要到毛老了，硬要热一样个啊。OK， 吹牙你要热，吹牙你洗热呢，嘛又宽又就炸来了，从么阿克地就热。OK。是只么热哩？一阿天嘛，你正只是热的嘛头啊！看那呢，努诺呢，只么热人把手冻死，都拿只卡布只照热呢，别照热呢。古侬呢还不要啊？古真人把手冻到古路手冻到一诺是嘛？假如你古是卡些哩哦，啊，这天呢要上台都照古啊，啊，龙高 comment 照古哎，龙照 comment 照古哎，不莫天都 comment 古照多呢么？啊，那么啊，莫天呢上台都古起来了哈。你都要搞起当真吧？说当古人把的搞那毛起卡个不起叫上，搞人有种钱搞到念了门真吧？说当呢 ？OK， 头给包里拿着是了呢。OK， 搞是了哈，咋来领导天？莫 online 里加天到念了，有老天做的只要对老理想，莫 online 里加天到念了 ，OK。出出绕头时代，老母讲对了，你想就人间头啥手稳得出了 ，OK？ 人间头啥手稳得？要系啲啊，要搞卢好撇，就落个；要只要搞卢好撇，就乱赖白嘞 ，OK？ 古起哩，拿到别叫弄弄时代。出绕头搞了讲对了，你想 ，OK？ 人间头啥手稳得出了？搞人间头大不要系啲，你只要搞卢好撇，那就别赖白嘞。ไปใช้หมอวีโอเควีจะขออะไรเดียวกูนะมากูอยากให้ตัวติ้นให้โอ้กูให้เกียรติเจ้าตัวติ้นให้โอ้ยเรากงกูโอเคกูให้เกียรติเลยจ้ะกูจีสาก่อก็เรามูกงกูเออย่าโอ้กูเคลียร์อย่ากูเคลียร์รู้จีอีกคืนเนี้ยแต่ชีมาก็รู้หอบเพียอย่าก็สาเรามูใช้หมอวีก็สาเรามูใช้เกลอเจแต่ชีกูห้องจีอย่ามัวหมอวีเจ้าก็กูห้องอย่าเคลียร์รู้จีอีกคืนเนี้ยนะมาอย่าถอดก็รู้หอบเพียหนูจีมูเจ้าตีเจ้าเกลิกูแล้วนะเจกูเคลียร์รู้ก็ก่อนอ่ะอวลิก็รู้เช่นเนี่ยนะโอเคกูเคลียร์น้อยเราเป๊ะจอดกูตีมองเสร็จแล้วเป๊ะอวลิชีเราบทเช่าเป๊ะอวลิเป๊ะรู้เช่นเนี่ยนะเป๊ะจีซ้ออวลเจ้าลิลูตูเนี่ยย่อให้เตี้ยก็เนี่ยเก๋คือเนี่ยเก๋หลงเป๋าเนาะเจ้เรากงอวลเก๋เฮียก็จีเนี่ยเก๋คือเนี่ยเก๋หลงเป๋าเนาะเจ้กูอวลิก็รู้เช่นเนี่ยวีเนนุนอนมาขอไอ้อีตูจิงกาเชียอีตูเจ้อีตูหายอีตูเนาะวีเสร็จแล้วจีจิงกาเชียวิจิชิงกาเสียเจท่าอยู่สายเดียวตัวน้องนี่อยู่รอทาเลยน้องอยู่มัวแล้วเขาเชี่ยววิลิจ่าอยู่รอเลยอยู่ที่สังเกตก่อนดูรองชัดสาวชัดหอชัดต่อตีเป็นจ้าเนี่ยให้เตียนี่ย้อนลิจ่านะมากูเขาลบเวลาเนี่ยก็อวลิก็รู้เสียเนี่ยอวลิก็รู้เสียชาอวลิก็จะเกิดสาโอเคย้อนให้เตียอื้อจะเกิดสามูโอเคเจรอจะเขาไล่เขาเนาะยันตรงเจนะโอเคเลยเตือนจีเตาเชฟ้าเชฟเราเตลอดลิช่องจ้ะโอเคฟาเชโดติลลิชงจอวันเดย์ไปอยู่หลังมุกเก๋ย์เนาะเขาไล่เขาเนาะเลยตัวจีเตาเชอีเลงเป๊ะเชโดติลลิชงนะโอเคซัพพอร์ตเป๊ะเชสินะซอเชเกินชาเป๊ะเชเลยที่โอเคซอเชเกินเป๊ะเชนะอีเลงเป๊ะเชซื้อต่อละโอเคอยู่มัวออนไลน์ลิจ่าที่เตาเนี่ยล้านเนี่ยแสนติลล์อยู่วัวจ่าที่ปอนเนี่ยล้านเนี่ยแสนจอรัวติลล์กูซาหลงกูรู้เนี่ยนะซาหลงเตี้ยวติลล์กูกาก ูก็เสียจงเลยอ๋อก็กลุ้นชีวิตว่าตาวเลยจะอยากกูจิ้มเงี้ยสิ
要莫来古朝些，搞正朝先前呢啊！古克里诺多讲呢，肯定呢，地咯，地托，古克里诺多讲，奈南古都讲地老里乡了啊！又要古地呢，说错多咯，都好赖好喏。要搞人古古地，古要搞古地呢 ，OK？ 搞人古碰见，古要搞碰见；搞人古地老，古要搞地老。古克里诺多讲哦，肯定哦 ，OK？ 里冷里多，得绕少来不克多讲，但是古要克里诺多讲呢。ก็ตัวคือมั่วลิจ่าย่อก็ปีลินเตอร์นะโอเคก็จีซอต่อก็มั่วเนี่ยไอ้ก็มาในรอบปีซอต่อก็ที่เราลิช่องปีลอนเตอร์ชิมั่วเนี่ยนะก็ที่เราลิช่องที่มั่วนู้นเราเตอร์นะโอเควีเรารู้ให้เดียต้นทุนชีวิตไปจีชิมเบานะอีตัวอาจารย์อยู่เราเจ้าเจนิ่งมั่วเนี่ยอีตัวอยู่เราเจ้าเจนิ่งจอนเนี่ยอีตัวเนี่ยจีมั่วเนี่ยเช้าอีตัวเนี่ยจีชิมั่วเนี่ยเช้าเตี๋ยชีอย่าโอกุสากก็งาเสียยองก็มั่วลีจ่าจีก็ปีลินดาชีช้อตองก็มั่วขอล้อล้อก็มาล้อปีนะวีวีได้เหยียดจื้อล้อเตาวีมั่วทัชวีมั่วได้เมเชียปัวล้านตูได้ลอมูรวมโอเคย้อนจงจ่าได้เหยียดจื้อไอ้ได้เหยียดจื้อเทลีล้อล้อเตาลูกจงอวดล่อเสียชาปะย่อเตชมล่อย่อผุ่มเบี้ยเตี๋ยชีวิตลิจ่าผุ่มเบี้ยหนูเสียชาปะผุ่มเบี้ยหนูมัวจงมัวหามัวเชียวมัวตงมัวป้อเจป้อจัวมัวป้อจ่าป้ออามัวเจี๊ยชูจนจ่าชัวจ่าชัวยาเรามูรวมตัวโอเคปีหลังเด็กเขาไม่เมนะไอ้ก็ที่เหลือล่อเสียเตาเหนื่อยชาเลยตัวกูเคียขี่เจ้าจอน้องน้องเสียได้ละนะโอเคเขาจะมูสีจอนแม่รู้ในนะโอเคชีซอสต่อละโอเคโฟกัสกับเรื่องย่อหัวไล่เขาเนาะย่อรงเจ้าสุดๆตัวนะเกาหลีท่อเหรอย่อรงนะรงเชียต่อใจฉะนั้นนะโอเคก็ย่อเขาตื้อเขาตีเรากูย่อเขาเวียงเขาเนาะโอเคกูย่อเขาเวียงจันเขาเนาะโอเคกูย่อเขาเวียงจันเขาเนาะใช่กับเรื่องนะตีเราลิช่องเอกูย้อมออนไลน์ลิจ่าเทียต่อเนาะกูจะหลอมมั่วออนไลน์ลิจ่าที่ตองเนี่ยร้านเนี่ยแสนกูจะหลอมมั่วออนไลน์ลิจ่าที่ลิลองเป่ากูสาก็ใช้ก็ได้รู้เนี่ยนู้นนอนมาขออัวไปจอคือที่มงชะดาไปหลอมมั่วออนไลน์ไปหลอมอัวละหลัวออนไลน์ไปหลอมเฉาออนไลน์ละขอไปจีตองนอวีไปหลอมมั่วเจอได้จีไปหลอมมั่วเจอนอตุต่อถ้าไปหลอมมั่วเจอนอตุไปให้ไปเรามั่วเจอนอตุต่อเปียๆให้แต่ออนไลน์มาเตานอเตาเลยอุ้ยนอเจกูจะเลยเรามั่วซิกูนอเลยโคโคสนาให้แต่ชั่วโรงเจกูจะเลยเรามั่วกูนอเลยถ่ายให้แต่ตัวนอมันนี่มั่วออนไลน์เตาเช่ตัวนอมันนี่มั่วออนไลน์เตาเช่ตัวนอมันนี่มั่วออนไลน์มันรุ่นหนึ่งยงละมั่วชิฮะรุ่นหนึ่งหลงเป่าแฟนจงอย่าไปรอเลยนออย่ากูอย่าก่อกังกาเชียยงนู่นนอก็เรามั่วของออนไลน์ย่อก็สาเตาเนี่ยร้านเนี่ยแสนย่อก็ย่อจุ่มมั่วลอนดักก็ยึดจุดมั่วลองแต่เก่งจริงโอเคนู่นเราก็เรามั่วออนไลน์นู่นเราก็เราอัวออนไลน์ย่อก็ยึดจุดมั่วลองแต่เก่งจริงย่อลิงตือเรามั่วของออนไลน์ชี้ย่อมั่วลองแต่เก่งจริงก็ชี้ตัวเนี้ยโอเคฝั่งจงเป็นเราอัวออนไลน์ย่อกูน้อแล้วให้เตี้ยเต้าน้อยกูหล่าเราอัวเสื้ออ่ะกูปอแล้วโคโคชนาเอออินดูน้อยตรงนี้เขาลงจีจงไอ้กูหล่ามุมมั่วอ่ะกูปล่อยแล้วถ้าถ่ายจอออนไลน์ตัวต่อกูถ่ายตัวเป๊กูถ่ายกูปล่อยเนี่ยกูตีเนี่ยเป๊ะรอให้เดี๋ยวออนไลน์จะจงหน่อยกูละมั่วมั่วอ๋อเดี๋ยวกูปล่อยไอ้เนี่ยหมัวนึงให้ให้เดี๋ยวออนไลน์มาเนี่ยเต้านอเลยโอ้ยนอไอ้กูเที่ยละมั่วมั่วซะอ๋อเดี๋ยวกูปล่อยไอ้เนี่ยน้องสายนะนึงไอ้เนี่ยน้องสายหูให้เดี๋ยวลีช่องนะนึงถ่ายให้เดี๋ยวออนไลน์มาเนี่ยเต้านอเลยโอ้ยนอไอ้กูเที่ยละละมั่วโอเคอ๋อเดี๋ยวกูปล่อยเนี่ยหูให้เดี๋ยวลีช่องเนี่ยเขาวิ่งจันหน่อยนึงถ่ายให้เดี๋ยวออนไลน์จะจงในโอ้ยนอไอ้กูเทลิลาลอมมัวโอเคอ๋อที่ยากูปล่อยเนี่ยเท้าหูลินเดอร์เนี่ยปอหูลิต่อตีเป็นจ้าแอร์ที่ออนไลน์มันเนี่ยเท้านอเลยอู้เลยนอไอ้กูเทลิลอมมัวก็รอจะเขานอละก็จิตใต้ยนเจงกูนะโอเคกูเคลียร์เจ้าก็ย่อก็ลอมมัวของออนไลน์ก็ลออ้วนละหลัวออนไลน์ย่อก็ยุ่งจุ่มมัวลอนเดอร์เก่งเจงเก่งเจงเดอร์น้อยย่อก็ตุเข่งอีปัวเฟ่งปัว
mua lon đầu kén chân đầu có ít bùa phình bùa. Ok. Mua lon đầu kén chân đầu có ít bùa phình bùa. Hiện là khá thâu đầu ai. À, còn lại một cỏ cơ nữa, mà nó cũng yếu hai phí xế cho sợ đà. Ok. Ảo khuôn hú cho một lòng cơ thủ khen luôn đây cho. Ok. Yếu chủ mua lon đầu kén chân đầu có ít bùa phình bùa. Vì lý chả. Bế môn nữa mà khó bế lọc ua online là. Ê bế. Bây chỉ mua cho kênh dành có tiền hay tiền online như tao nọ nè. Vì lý chá ơ. Uồn tế dù yếu lòng dành ý giả đó chỉ là bởi cháu. Bên mong nhờ bên mong yếu to giả nó nè. Cú to có cú tích tao giả nó đó nè. Cú to có cú tích tao giả nó đó là chứ cú mà linh dành hay tiền. À, tao nọ. Ờ, rong ơ. Vì lý chá bên mong dành hay tiền cú mù chôm lê là cú yếu tao lên cho nó nọ. Vì lý chá ơ. Kể cả chôm lê, kể cả luôn tên đón đông. Nữ chí yó thì có những khổ lọ ua, nữ chí yó thì những khổ ua nà mò lúc nọ nữ chí yó này. Bế bò công yờ công yờ công yờ công bò công yờ công yờ công yờ công bò công yờ công lỡ. Ờ, lỡ yên ua lọ ôn tế nà, chê bế yên bò là thì ô yờ chòm lệ chứ yên cơ tàu mò nọ nà chê bế yên chanh tuần thi lọ. Tì xì mà online những khổ trừ xì lọ chinh đế nè. Online những khổ trừ xì lọ chinh đế nè chê. Tì nên phèn chống chê bế chuyện chinh chanh hay thì online tàu nọ. Bế chuyện chinh chanh hay thì tàu nọ nà chê. Cú bỏ ấy nè cứ tí tỏ khô khô sát nại cú là mua xưa. À, cú bỏ ấy nè tỏ thật thái cú là lo mua. Vì, kể cả lo mua online, kể cả lo ua lan lùa online nè. Nè bộ báo về lý trà phỉnh chống lo ua chỉ tao nhỉ. Vì do lỡ lo ua thì chỉ lỡ chỉ mua cho kén chênh dàn tớ nè. Ok. Lo ua lo mua thì chỉ chênh chênh. Nữ chú yếu lo vì bỏ tu tỏ ua tao là lo ua xưa. À, bỏ tu trả ua lại là lo ua hơ. Bỏ nên bế khô khô sát nại là lo sơ. Bỏ nên giá thật thái là lo. Tí này phần chống chú yếu lo lên nó lo hơn nè. Chê lúc xí hở thầu yếu lo ua là nè. Kén chênh đầu yếu nữ chí bú bua nè. Ok. Kén chênh đầu yếu nữ chí bú bua chê nữ yếu chí mua đá chí chú xí hơ. Yếu yếu chinh chía kế cảo nè. Ok. Yếu yếu chinh chía kế cảo. Vì lý trả nên nó nói bế cho mong là ua online bế chỉ cho nhẹ cầu vì lý trả. Nếu chỉ cho bế chỉ nhẹ cầu đó. Bế tí nên bế nhẹ cầu thì sẽ khó bế chỉ cầu vì. Ai cú cầu nó sợ bố chỉ nhỏ. À, cú cầu nó sợ bố khủng khá. Cú cầu nó sợ ai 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 bố tao nọ nè. Thế nên nó là lọ ua ai ai ai. Thế nên online nó sợ bố tao nọ. Là ua ai là ua lại cú yếu chỉ tao cú bố chơ ai ai ai. Cú tư chỉ chuẩn trình thế. À chỉ tao là cả lý ai ai. Xong nó cú tư ở tông đây nông tàu thế này. À, chỉ tao là bởi chá xong nó cũng thích chẳng qua chúa món nó thế. Chẳng chúa ở nhóm bà chúa ở bên nhóm làm kịp tao xí nữa thế chứ ở chúa lý chá. Vì do bên lo là bên chinh chênh chế bên mong là ua online bên thích chinh chia kế cầu. Ok. Kế cầu nữ chú xí lòng đào kênh chênh á. Do dù chí lòng mua đôi khuôn xưa nè. Dù chí mua nụ dụ. Chỉ hậu kế ua dạng tớ nè. Ok. Chế bên cho mong lo là chế bên chinh chênh. Bên chinh chênh có ta ta. Ok. Bé chinh chênh gọi ta, bé chú cho nó có sẻ nữ vun vài thì bé chơi lý bài hơn. Khách khách rung giảng gâu, rung giảng gâu dù nó, dù nó rung gâu, dù nó rung gâu lù hóa lù chua hơn. Dù yên chỉ báo tổn tê tỏ cá cho dù chơi lý thì là bài sáy sáy rung đi chào. Ồ, nó là hơi thì, ồ là sáy chê bé ơ, nó chê là thêm một sáy để mua đất chí sứ. Mua thảo lò rẻ đó hơn. Nó là sáy tông ra, nó thì ồ, là thêm một sáy sáy ổ chào. Phình tao cho bé chú cho mù lên nó hơn. Bé cho đó chỉ mù sư. Bé cho bọn dê mù hả. Bé là ua online phỉnh chống cho bọn dê là ua sư hả. Phỉnh chống cho bọn dê là. Nữ chỉ là cho. Nữ lưu lưu là. Nữ chỉ là cho nữ cho kênh chênh đấy nữ tu khinh là. Ok. Vì lý cha cụ thứ hai lý nó. Vì bé phỉnh chống bé lo là bé chinh chênh này. À. Bé chú yó là lo ua của ta. Còn chênh thế chinh chênh là bộ chân à. Giờ nó nào có mua cho kênh chênh thì online tao nó nè. Nó nào có lo bí kia là giả ông đây chắc có gì ở chủ cầu nè. Tại vì vì lý cha có họ chỉ cả cầu nè. Vì dù tư chinh chênh nè. Cụ tư chinh chênh là cụ yếu chàng cái bánh cầu. Ờ. Bé mô là online nữa rồi nè nó. Cụ tư chinh chênh thì online tao nó. Cụ yếu chàng cái bánh cầu lúc chỉ yếu online ơ. Cụ cụ là lo ua lý cụ báo. Cụ cụ là lo ua lý cụ cháu. Tao cụ yếu chỉ tao cụ cả lý. Nè. À. Tính mệnh nữ rồi nó. Thảo yếu chinh chênh là yếu yên chí gắng đi bệnh yếu chế lúc chí yếu là ua dạng đó nè. Ok. Khá khái rung dạng gâu nó có yếu mù chôm lê nè. À. Có chinh chênh là hãy thấy
sau nó cũng một trăm lẻ là giờ tao nó có những chuyện sẽ nó có nó lo à có những chuyện sẽ nó có nó lo thì vừa trả thiết tao nó ok vừa trả thiết lòng bảo à thế lâu cũng xả cả vấn đề cũng mà lo qua còn lại nó một cái cao ok cũng mà muốn học kế tạo cho nên hay thì vừa cả vấn đề vừa quan vừa chủ một cả đó chỉ thiết lý vừa tao nó ok thôi nó này giờ thảo dùng danh chỉ dù chỉ cho nó mua tạo lo là kinh doanh này, dù chú cho lo mua chậu để tu cá này, luôn dạng gạo nên nó này. Phèn chống mà biết cho nè chế, biết chính nên là mà chuyện chỉ chuyện nhỏ, cũng như hành gia khan à. Chó ô tô cổng tiên lao đi xô nhau cho họ lại họ nói, gì chậu bớt xin cho bớt nè, ok, gì chậu bớt xin cho bớt nè, nên gạo bớt xin cho chính nên, ok. Phèn đau là mà biết chính nên là mà biết chuyện chỉ chuyện nhỏ, biết chính nên là mà lại hù hay tiền. Yo ta zo online mà chỉ nên yo yi hai nei wo nu chi ka yo long le yo de shi ma po ni zhong si kha na lo zo hong ka lo yi yang go lo zo cha ka lo yin mo hai lo de po ni yo zuo zao bu xin chỉ nên yo gao bu xin ok chỉ nên yo gao bu xin wo han lo zo online vi li cha vi pe chỉ nên na nu chi ka yo nyo hao zhen yi ya de chi yo yong yi le na yo nu tu keng zheng chi tao tao yang dao na pe chỉ nên zo gen zhen no man zhong le no do hai tiệc cũng tuyết tàu cái nhà nè cũng mạnh chênh hai tiệc tàu nó bé chỉ nên cho cái xã nương trong đây nó ok chè thiết lý ua cháu bé chỉ nên lo ua lan lụa cho tôi cái chuyện nó chỉ lại phèn chống là bé giờ chỉ nên lo ua chỉ tàu nó ok vì lý cha lo ua là bé chỉ mua cho cái chênh có tiền thầu yêu chinh chênh yêu chỉ do lo mua lo tạo cái chênh chè có buộc cầu chỉ cả do thầu có chinh chè cái cầu là nè lo luôn nông kể cả yêu chỉ mua lo luôn nói ai để thầu yêu lo ua là yêu buông ghi tê khó nói lại khó nói như khó chỉnh chỉnh đó ok yêu chủ trả lại yêu chỉ mua kể cả thầu lo ua là yêu buông ghi tê nè kênh tu lo ua là cho cháu xiên ghi tê ua ok kênh tu lo ua là cho cháu xiên ghi tê ua à kênh tu lo là qua cụ ua gen cụ nhỏ qua cụ ghi tê gen cụ bố cha vì lý cha vì yêu chỉ mua kế cả, chỉ mua kế cả, có chỉ mua đó chứ, sai khỏi nó cả đâu luôn hả? Do có chỉ mua kế cả, có yêu chỉ mua đó chứ, có yêu chỉ mua chữ gì, ok? Thảo có chỉ mua chữ gì là, có chỉ mua đó chứ, có chỉ mua kiện cả xe nè, ok? Có chỉ mua kiện cả xe, e kiện gì thế uôn là có nè, có chủ yếu là tao là uôn hả? Lo lù uôn là muốn chết tao, nhớ cho khỏi nó giờ khó uôn bé muốn tin hình muốn giải tạo nè, cầu nghi thế uo, kể cầu yêu uo cho có tàu la lì chú gì, thầu có tàu lú la lì chú gì là, con ga xía hay thì có dùng nghi thế lì trả thiết tàu nọ, chế tin hình phèn trống, thầu nửa lo uo bướp nửa tư mong đi nó giải tạo vấn đề nè, nửa tư chỉ cho lo mua lo đặt kiến chứ, nửa tư tiền đi nó tạo chứ, chú gì, yên chỉ mua, kể ga xía yên chỉ mua, chế nửa lo uo chế nửa chú cho uo lên nửa báo uo lên nửa tờ chứ, tàu nhẹ cú yêu chỉ tàu nhẹ cú bớt chơ, à. Tao cũ rong chỉ tao cũ cá lìa bảo mà lên nó này à chè phèn trống lại bé cho món lò ua thiết chỉ tao nó à tụi nó sai là nó chỉnh chỉ tao gas xía lò mi hong hiền free bảo ai của ta tỏ kia free nè có một tao thể nhiên đầu tiên là đi xong à có chỉ lại thể có thể nhiên cho lò thôi là khủng thế có thể nhiên cho unitel thế có thể nhiên cho etl là con gì mà số thông à ok cứ đi tức kia có nè đào nó lên, ta tỏ cầu free nè, tăng chạy cầu, ok. Ta tỏ kia free đó nè, sao đó, có nên một lòng nè, tụi kinh đốt chế nè. Các lọ cổng tên là đi xong cầu vào tao thể nhé mà. Ô, tụi nó này nó comment tao hay luôn đi. Tên là đi xong ta tỏ kia free cho con nè, ok. Cụ ta tỏ kia free cho con. Nó bố cho cầu free mà, nên chỉ lấy thể nhé nè, ok. Lòng đua bé mua lần đầu kiến trinh, ok. Tiếp lâu lý xong là yên là mua lần đầu kiến trinh, ok. Yêu mua lần đầu kiến trinh này, mua lần đầu kiến trinh chứ. À, nếu nó cũ lo là, chờ cũ à chỉ mua nhẹ là bỏ chờ. À, nếu nó cũ chờ cầu chỉ tiếc là cá liền. À, nếu nó cũ bấm bắn nó là bỏ chờ, nếu nó cũ nhiệt chỉ cho nhẹ là cá liền. Ok, cũng trinh. Cũng trinh thì nếu nó cũ lo là cũ yêu chủ lòng bảo tao. Cũng trinh thì nếu nó cũ lo là chủ tao nó. Cũng trinh thì nếu nó cũ lo là yêu chủ lòng. Lên từ yêu trinh cũ thế chính trinh cũ chỉ khê. Lên từ yêu hài lý giả cho cũ chỉ quân trinh. Ok. Cũng trinh. Ok. Yêu trinh hay tiền tao nó. Yêu trinh hay tiền lòng bảo. Ok. Ok, tao là. Tao là.
yun jeng hai tia long pao yun jeng hai tia tao non ja yu te le wo le ja ma yu te le yu zu dong chia ge ga chia ge ga nu ti chi yo support hai de yu ga te nie ta lo ne ka ti to ga free line ne ka ti ta to to ga free no ne a yu tin chia ge ga ne ai nyao zao nu no ti lao ni xiong khia ga gong long le chi ma ku bo tao khia ro ga hai de ga yu zu mo nie ga te lao wo online tao chi ku chi tao khia le na la กูจะเอาเคลียร์แล้วก็เดี๋ยวก็จะมวยป๊อปเป็นก็ที่เราว่าออนไลน์เต้ากูจะเอาเคลียร์เลยกูเคลียร์ก็งาเสียให้เดี๋ยวนู่นนอนก็อยู่เราคือนอนทั้งตัวเกจเนี่ยเราก็จะมวยเราแต่เกจก็จะมวยเนี่ยก็จะมวยป๊อปเป็นก็จะมวยต้นทุนจะมวยปัญหาก้อนเจนเนี่ยก้อนเจนให้เดี๋ยวเต้านอนก้อนเจนเดี๋ยวโอเคหลงเปล่านู่นนอนกูมวยแม่กูมวยอีกูกูอ้วอีกูมวยอ้ออ้วอ้อมวยเป๋อ้วเป๋อมวยเก่าอ้วเก่ามวยปัวอ้วปัวมวยผาอ้วผามวยเจ้าอ้วเจ้าจะมวยรอเลยก็ถึงมวยเต๋อมวยตาเนี่ยเออก็ตื่นมัวก็รู้สอดตรงเนี่ยก็ตื่นจิมบาสอดตรงก็ตื่นเราใช้ที่เราได้ช่วงตอนเนี่ยก็ตื่นเป้าเลยเดี๋ยวโอ้นู่นนอกูอยู่จุดหลงดัวกูจะเก่งจริงอย่าตาทอรอกูรอเลยกูเพ่งออนไลน์ปวดตรงนอเนี่ยออนไลน์ปวดตรงเนี่ยกูนอตัวต่อให้เดี๋ยวออนไลน์ด้านเจียกูนอตัวเป๊ะเดี๋ยวออนไลน์ตรงนอกูนอตัวต่อให้เดี๋ยวออนไลน์ช่วงกูนอตัวเป๊ะเดี๋ยวออนไลน์เพ่กูอยู่อัจฉริยะเนี่ยนู่นนอก็เราปวดที่เราได้ช่วงก็ตื่นเป้าเลยเนี่ยก็ตื่นการเชียร์เลยเนี่ยโอ้เล่นตัวอยู่ให้เดี๋ยวตรงนอชิตรงนอปวดชักกุญแจก็มั่วเราแต่กุญแจเนี่ยเจ๊ก็ตื่นเชียร์เก๋เก่าเนี่ยก็ตื่นตาต่อเราเก่าเนาะแหละอยู่เป้าอยู่ตุเข่งยุงกาเชียร์อยู่เจ้าเกศายุงกาเชียร์อยู่ลูกจุยยุงกาเชียร์เก๋หลงเป้าเนี่ยอยู่เจ๊อยู่มาลีล็อกวะได้เชียร์เชียร์เก๋เก่าเชียร์เก๋เก่าลีจ้าเนี่ยนู้นเนาะย้อนเราชอว์ออนไลน์นะแต่เราในช่วงเราเคลียร์ฟรีทันเลยนะแต่ยังก็ชิมวันเนี่ยก็อยู่ปีลีจ้านะกูตื่นเราอัววิดีโอเคลียร์กูตื่นเราไล่เคลียร์นนท์เตาเหลือเลยที่ก็ชิมวันเนี่ยก็อยู่ปีเลยจ้าเนี่ยก็ชิมวันเนี่ยก็รอเลยก็กูอยู่จุนเชียร์แล้วเชื่อก็กูปีหลังเด็กเก่าเก่าเก่าหลงเป๋าก็ตุเข่งก็ตัดต่อเราเก่าเนาะแหละเก่าหลงเป๋าก็ตุเข่งหลงดัวก็เจ้าเกศาหลงดัวก็ตุจื้อปืนหลงดัวก็ตุเข่งเชียนจื้อเปล่าจ่อดัวเชียหลงดัวอยากเชียวนึกอยู่อัวก็รู้ในเย่หมู่เจ้าอีกีน่ะนู่นเนาะก็หลงก็ตุเข่งให้น่ะก็เจ๋งชิดเตาเตาเนี่ยแล้วก็ยิ่งเหนือชาตุที่ในเตาเนี่ยน่ะแต่ชิยก็ชิหลงก็ตุเข่งน่ะก็ชิมวันนู้นอยากหลงเตาก็รู้ในโอเคลองมัวลองแต่เก่งจริงนู่นเราก็ตื้อเรามัวออนไลน์เต้าเชิงลีเชิงออเปลีออเปชงแล้วเราปวดเชออย่าตาเราก็มัวชิไลวีก็รอเลยก็จิ้มมัวเจ้าเก่งจริงก้อนเจงแต่ชิก้อนเจงจิตานะโอเคเล่นตื้อเราอัวออนไลน์เอ้ยก้อนเจงจิตานะก็จิ้มมัวนู้เต้าเนี่ยเลยนะสมมุติก้อนเจงจิเจ้าจิเจ้านะเต้าเนาะนำมอให้เดียวเต้าเนาะนู่นเราให้เดียวจิเต้าเนาะนำมอให้เดียวจงนู่นเราให้เดียวจิจงนามอให้เดียหลงนู่นนอให้เดียจีหลงอย่าก็จริงจริงไอ้จีเจ้าจีเจ้าเฮ้ยนะจีเต้านอเลยนะโอเคอย่าจู่มั่วอีคอเสียก็ตุงชอไปอย่าจู่มั่วอีปัวเจ้าหลอดจอรอเจ้าอีคอนะอย่าจู่อ้วกก็อีช้าหนึ่งยอดศูนย์อีช้าหนึ่งยอดอีปัวนะก็อย่ามั่วอีปัวจอตัวต่อนอเราไล่อย่าก็กูลืมเลยอีต่อนอตักอย่าก็อย่ามั่วอีปัวจอตัวต่อนออย่าก็กูลืมเลยอีต่อนอตักโอเคอย่าก็จริงไอ้เดียออนไลน์เต้านอจะเป่ารอเราเจ้าต่อออนไลน์ก้อนเจนเห็นเด็กจีเต้านอเราจะจู่รอซ้อมหมู่สาจอออนไลน์เลยล่ะโอเคอย่าก้อนเจนเห็นเด็กเต้านอจะอ้วนเลยก้อนเจนเห็นเด็กจีเต้านอจะซ้อมหมู่สาจอออนไลน์รอเลยล่ะเอจีตาจีตาอยู่รอจวดฉวดจอออนไลน์เลยนะก็อยู่หมู่อ้วนแล้วจีหลงยิ่งโจเช่นรอหมู่อ้วนเลยนะมั่วเก่งตู้นะเรามั่วของออนไลน์เราอ้วนแล้วหลัวออนไลน์หนึ่งตัวจริงเจนเห็นเด็กเต้านอแต่ชิมาหนึ่งห้องเราอ้วนเถอะหนูตัวจริงจังแต่ยัวหลงในรุ่นนี้แต่ชีนุกูเราอยู่ชั่วกูเราอยู่ขงกูเรามั่วเนี่ยไอ้เรารู้เนาะไอ้ยัวอยู่ตัวจริงจังเลยอยู่มึงกี่เป็นอวดเชียวอยู่ตัวจริงจังอยู่มึงสาวอวดเชียวชีเต้าน้อรุ่นนี้เนาะนะโอเคก็อยู่จุงกาเชียที่ก็อยู่จุดเสียที่เชียก็ต่อแต่เรากูจีบเอาออนไลน์ยัดเชียตาชีกูสารหลอกเก่าก็เอาเทียนกาเชียจอออนไลน์สารหลงกูรุ่นนี้ออนไลน์ยัดเชียออนไลน์ยังได้เชียร์ออนไลน์ยังในช่วงยังรุ่งอย่างเกาอีท่าชาวชีแล้วก็เทคกูเบ้ฮะว่าเป้ตัวชีในช่วงยังลุ่มเบหูฮะในช่วงอีลุ่มเบหูกับเป้เฉลยเป้าให้เดียอีเล่งย้อยฉันดูชีป๋อมูลอเต้าฮะโอเคออนไลน์ในช่วงตรงนี้เนาะซะออนไลน์ในช่วงยังได้เชียร์เลยก็ก่อเฟมบูจะออนไลน์ยังได้ชีเฟมบูฮะมาก็ตัวจะเข้าเฟซจะเฟมบูมาออนไลน์นะก็ตัวต่อวัดแอปเฟมบูต่อวัดแอปจะออนไลน์ต่อวัดแอปมาก็หมู่เขา YouTube ออนไลน์เขา YouTube อ่ะโอเคออนไลน์ในช่วงต้องเบรวมฮะในโรงอย่างเกาอีท่าชาวูชินะโรงอย่างเกาหมดปีจื้อนะซะ
รงอย่างเก่าเนี่ยของรอของน้อยก็ตัวจอดเขายังจานของน้อยก็ปวดเป้าประตูสายเป้าเกอออนไลน์เจนึงช่วยลุงเบฮูรงอย่างเก่าเดียก็ปวดเป้าประตูสายเป้าเกอนะเจเป๊ะเฉลยตัวเจเป๊ะเฉลยมุนยิโอชิติประตูสายตัวยมูไถ่ด้วยโอชิเรามั่วตัวยมุนยิโอชิเรามั่วตัวยมูลิจาเรามั่วเจรงอย่างเก่าเนี่ยนู่นเป๊ะตัวฉีนอ่ะเนี่ยเป็ดตัวเราเสาเฟ้เนาะตัวเยอะตัวโอชิเรามั่วตัวตัวเก่าลุลาลีชุยเก่าเก็บเป้าเก่าเก็บรองเป้าเรามั่วออนไลน์ในช่วงเล่นต่อเสือช่วยยอดนุ่มเบโฮโอเควาฮัตก็ยงแคเชียนะขึ้นซะโอเคตีเราจะเอมั่วอีเชียเอไฮเตียอยู่มั่วหลายมั่วของยงจอดหลายมั่วของเหรอเทียตัชอยู่ตัชเต้ามั่วเงียนเต้าเอหลายปุกะเอเราจึงให้เจ้าอยู่เดียก็อยู่มือคือมวยเงี้ยมามุงจ่อเราเอจอจงลีนอปวนจ่อใช่เต่าดิจ่าใช่ตั้งแต่โน่ชอบใช่เต่าเอเตียนึกอยู่เป็นโดนมุขคงแต่ฉันมันแปลนี่เต็มนึกชิมวยเงี้ยสักตอนเลยจะคงเอเราก่อนไปเทียก็ไรเงี้ยจ่อเอมาพูดโดนมุขคงเลยที่ใจอ๋อความหมายย่ออานุนอก็อยู่มุงจ่อเราโม่ของออนไลน์แต่ชิมาก็ชิมวยเงี้ยอยู่มุงกีเป็งเจเราชิดใจก็มั่วเจเราให้ทุกก็เด็กก็อยู่ถุงมุนเชียต้องเนี่ยเราอยู่อะไรจะของจ่อไอ้เรามาเลยเจียก้อนจ่อเลยมั่วกู้มุนเชียเนี่ยซื้ออ่ะกู้มุนเชียเนี่ยซื้ออ่ะนี่ยอดสินแดดแล้วเนี่ยหลายยาเจ้าของแดดนี่ยอดสินแดดแล้วเนี่ยก็ยนจ่อเล่นถึงมั่วเราเย่งหายยากคันอ่ะหนึ่งแล้วแต่ให้เด็กเชตุ้ดติ้งเองเดาเลยกาเราชิกาซื้ออ๋อให้เด็กเชอะไรปวดกาใจก็เรามั่วปวดกาใจก็เราอ้วนซื้ออ๋อวิจารขอให้เด็กติ้งเองหนึ่งชิ้นอีหยาเนี่ยแล้วให้ลิจานุนก้าเหรียญเนี่ยแล้วซื้ออ่ะยูรู้ๆเฮาเลยนะยูอ่ะยูชิจําเป็นให้เดี๋ยวกูมุ่นจ่อตัวน้อถ่ายตัวน้อชิใจกูไอ้กูจะเลยยอมมุขเจ้าละสาจิยออยู่มุ่นน้องแค่นี้ละใจอยู่กูมั่วจิใจกูมุ่นเชียตัวเชียซอ่ะตัวน้อจิใจกูมุ่นตัวเชียอ่ะตัวต่อจิใจกูมุ่นตัวเชียตัวเป้จิใจกูมุ่นตัวเชียลงเล่นน้อซะโอเคเนนูน้ออยู่ที่เป้าแต่อยู่ชิมุ่นเงี้ยงไปนะอยู่ยิงเป้าละอยู่ยิงเป้าจุดอ่อนน่ะยูเนี่ยเดี๋ยวกูชิมุ่นไอ้ป้อเนี่ยอยู่เราอยู่ก็เลยของนะแต่ชิยอก็ใจเรากูกู้หลอนทอก็มั่วจิตใจเรากู้ชิวลิจาธรรมดาเรื่องปกติตีเราลิช่องเรายิ่งชอบอย่างก็เนี่ยถ่าอยู่ถ่ากูอย่างคนรอเริ่มออนไลน์เนี่ยถ่องดาวถ่องดาวมากูอย่างคนรอเริ่มมาเนี่ยถ่องดาวชิตาม่วงแดนเต้าหม่องก็เนี่ยนู่นนอเนี่ยถ่องดาวชิม่วงแดนเต้าเลยเนาะเป้ยอมแดนมองเฉยมั่วจะเจอซะจะอยู่รอปีจะอยู่ชิม่วงเงี้ยมึงอยู่อะไรลิชัวจะอยู่กู้ช่องดาวแต่เอ้กูชิม่วงเงี้ยอยู่ชัวชิม่วงเงี้ยอยู่คงเอ้กูสาเราอ้วนตัวแทนเนี่ยสาหลอนทอเนี่ยมั่วเท่ปกติแต่งตัวกูให้เดียโอ้ยก็ชิโยเป้ยชั่วเจเป้กูชิใจก็เรามั่วอ๋อเล่นดาวปอยอวดจ่อชิโยลิจามาต้นน้องเชนเน่ปวดใจเล่นน้องซะเฮียให้เดียมั่วอิเชียแล้วกูให้เดียโอ้ใจขึ้นมาเป้กูใจก็ลอยก็เฉาเราจอด้วยก็เฉาเราพ่วงเลยยังมั่วในหัวเราก็เป้กูหมามั่วราคาเล่นน้องทุกก็ยังก็เราอวดตัวแทนหัวเกียเจเป้กูมั่วตรงกีเล่นน้องยังก็ชิมั่วเนี่ยหัวเจเป้กูมั่วตรงกีเล่นน้องนะเจยังอยู่แรงเต้าอยู่กูมั่วอยู่แรงชิเต้ากูกะเลียซะเกี่ยวออนไลน์ในช่วงเล่นน้องฮะเก่งตัวกูใจเก่งตัวกูชิดใจนะโอเคเก่งตัวใจเก่งตัวชิดใจเกี่ยวออนไลน์อีกอย่างก็นู่นอยู่รอแหละอยู่ยิงเป้าเนี่ยอยู่ที่เป้าแหละเด็กกูชิมุ่นเงี่ยมึงกี่เป็นอยู่ชิมุ่นเงี่ยมึงอยู่แล้วลิขงเนี่ยเจแล้วให้ลิจาเราอยู่กูเล่นเล่นดาวเสือย่อให้เด็กสมมุติเราให้ดูก็ให้เด็กก็ชิมุ่นเงี่ยเจเป้ชิดใจก็วิจารขอเป้ใจจะตัวแทนอยู่ชุดสต๊อกสินค้าก็จะลิฉีก็เลยใช้ต่อให้เด็กก็เฉาเลยวิลิจาคล้ายๆรูอย่างก็นู่นอเลยตัวให้ก็น่ะแต่เราก็เกลาก็กู้จิตใจแล้วเรากู้มั่วเที่ยวมากูเคลียวเก็บเป้าเลยเนาะเนี่ยเคลียทั้งตัวยมหมูอวดตัวแทนตัวอะไรเที่ยเคลียทั้งตัวตู่เจ้าของแบรนด์เที่ยนี่แล้วแต่ซะเมื่ออิเชียนะเจรากู้ใจอิเชียเรากู้จิตใจตู่ตื่นจิตใจกู้กันเหลี่ยซื้อก็ติดเป้าแต่ก็ชิมุ่นเงี่ยมึงกี่แปลงจนแล้วเนี่ยยอมหนอโอเคแต่ชี้ยาวเจ๋งเจ๋งยาวไปรอแหละไปอยู่ชุดมั่วจะเก่งจริงเถ่าที่เราลิช่องรอปีอวดละหลวดชิเชียนะกูรอแหละเจกูจะยังรอแหละจะเก่งเจ้งงงเกาซินะกูเจ้งให้เดี๋ยวนู้นอกูชิมุ่นเนี่ยอยู่ยัวของแต่ก็จะเรามั่วกูเจ้งให้เดี๋ยวนู้นอกูชิมุ่นเนี่ยอยู่ยัวของแต่ก็จะเราจอจะเราพ่อแต่ชีกูเป้าให้เดี๋ยวกูสามารถมั่วเตากูเจ้งกูถูกเข่งเจกูเจ้าเสียนดอวัวกูสร้างกูถูกเข่งตลอดเท่ากูปีมั่วเตาปีมั่วหนึ่งเป้าปีมั่วหนึ่งเจ้ากูมั่วเนี่ยรอกูกุ้งกีเป็งเก่าลุลาลีชุยีลองจีเราคูเจเนี่ยนู้นอเจเท่าก็สร้างก็ถูกเข่งรอจ้ก็ชิมวยเนี่ยมูยัวเราจะของเราเรายิ่งจะเจ้าตัวหายดูก็เดี๋ยวก็บนจอเป้มวยอยากของเนาะก็บนจอเป้มวยอยากสินค้าเนาะก็บนจอเป้มวยอยากของต่อเท่าก็สร้างก็ถูกเข่งเราจ้องโอเคจิตตาก็อยู่มวยเนี่ยจะมูยัวเราลิของเราเรายิ่งหายดูก็เดี๋ยวโอ้กูมวยเนี่ยดูก็ไอ้ก้อนทองกูอ้วนเลยเนาะ
เราอยู่ตัวไฮเลยเนาะเราอยู่อ๋อมากูอยากเคลียร์วิธีการเท่านี้วิธีการย่อในยุคของการเชื่อเลยเนาะเป๋อหนึ่งย้อนมาตีนี่นะมาในโรงเรียนเนาะซะตาชินน้อนมาก็อยู่หัวรอบปีก็อยู่หัวรอบปีนะมาก็อยู่หมู่เจ้าแล้วอ๋อโอเคก็อยู่หมู่เจ้าแล้วก็อยู่หมู่ทอแล้วย่อแล้วใจกูอ้วชีใจกูกะเลี่ยแต่ชีย่อเท่าก็เราอ้วเลยก็หลงเลยนะก็เราอ้วก็หลงรู้อย่างเราตาชินน้อตรงนี้ที่เราลิช่องน้อนะเราอยู่ย่อตูตัวเจ้าก็แล้วโอเคเราอยู่ย่อตูตัวเจ้าก็แล้วเนี่ยนู้นน้อย่อเราย่อตูตัวเจ้ากูโอเคเจ้าของแบรนด์ตัวซะเฟิงเต้าเจ้าของแบรนด์ตัววิลิจาเนี่ยนู้นน้อก็อย่างคนเราเริ่มเชี่ยนะวิลิจาที่เราดิช่วงที่หายเจ้าก็อะไรเดียวก็เราเริ่มเชี่ยก็เราอ้วนเราหลุดเชี่ยยันเชี่ยเก่าคนนั้นเต้าเจ้าก็เก่าเราเจ๊มาหมามูเฉามาหมามูอ้วนมองจิตใจตัวแทนกูมุนจอมบล้อที่เราดิช่วงปีอันเดย์รอยากูมูปีนจอมบล้อโอเคกูมูน้องจอเป๊จอมแบรนด์มองจะจ้องเล่งเราจิกาใจนะเราจิกาใจกูเราอ้วนตัวแทนเราจิกาใจกูเราอ้วนนะเจ้กูมัวตัวแทนจอมบล้อโอเคกูมัวตัวแทนเจ้าจอมแบรนด์บล้อกูมัวตัวแทนมัวเขายาวจอเขายาวกูมัวตัวแทนมัวซ้ำบุจอซ้ำบุจอชั่วเลยอู้นี่นอกูมัวตัวแทนมัวในนู้นนอมองจิตใจลำบล้อยิ่งใจเนี่ยอยู่ในนู้นนออยู่จุดเฉียวิธีเอาตัวรอดก่อนไล่น่ะโอเคเจ้ก็มูอย่าก็ที่จะเฉาอยู่เอาเนี่ยอย่างเดียวเนี่ยก็มูย่อก็ตัดต่อเราสร้างประสบการณ์ก็เราเอาความหูก็เราสร้างประสบการณ์ก็เราเอาความหูก็เราสร้างประสบการณ์จะจอมมองเราบุเชจอมรอเราการเรียนนี่ขอตื่นใจจะอ้วกขอนตายไปอ้นได้วีลูกขอเพี้ยนเดี๋ยวยูย่ออยู่ต้องการอยู่หลอดหลงอยู่ถูกแข้งเสื้อเท่าก็หลงก็ถูกแข้งไล่ปุ๊บเจ้จอที่ในโอ้เราจีเคยใจก็เราอาจารย์ปฏิเสธก็นู้นนอนเราอยู่จากตัวเจ้าก็โอเคเราอยู่ย่อตัวเจ้าก็เท่าก็อย่างหัวเราปีนะมันก็จะตุ้ดเจ้าหลายอ๋อโอเคแต่ชีเท่าก็ร้องหลายใจหลายอยู่ย่อตุ้ดเจ้าก็มาอย่าโอ้กูอยากเคลียร์เจ้าเนชเดาย่อโอเคย่อก็ตุ้ดเข่งอยู่จู่เฉียความหูน้ำเต่าหลายเจ้าก็ชิมวันเนี่ยเก่าเขาชาเก่าชิวอริจาเก่าฟรีเก่าฟรีหลายใจม้วนเต่าม้วนเต่าเจ้าเราเศร้าใจกี่เที่ยวโอเคม้วนเต่าม้วนเต่าเจ้าเราเศร้าใจกี่เที่ยวฟกกันนะก็เชื่อเราเลยเที่ยวฟกกันโอเคเจ๊มามาหลงรู้รู้มามาหลงรู้รู้เนี่ยเท่าเท่าก็กู้เราปีกู้ชีตเอาเนี่ยก็กู้มามาปีรู้รู้หลงรู้รู้หลงรู้รู้เนี่ยอีเชียมบล็อกเลยตื้อมัวเคลียมัวเก่าทุกก้อนเนี่ยอยู่ตื้อมัวเก่าฟรีอีเชียมมองเราเลยตื้อมัวเคลียมัวเก่าฟรีที่เนี่ยเจ๊ก็กู้เก่าฟรีเจ๊ก็หลงรู้รู้หลงรู้รู้เท่าก็มัวก้องจอมเบ้เท่าก็หลงเปล่าเลยนะเจ้าของแบรนด์โอชิเคยใจก็เราอยู่ตัวเจ้าก็กัดตะโอเคเราอยู่ตัวเจ้าก็ขอน้องในย่อคีนะวันย่อตัวโชว์ออนไลน์นะโอเคตีเราลิช่องกูซาเป้าเตียจะมั่วจอลูกค้าแล้วนงอยู่ยัวของเดิมอยู่ตามมาแล้วนงซื้อแล้วกู้จียัวลีเทียบปุยอดจีเจ้าปิดการขายนะตีเราหนึ่งมั่วอ้อสาเหตุโอเคหนึ่งมั่วอ้อสาเหตุโอเคหนึ่งมั่วอ้อสาเหตุมึงรู้หรือเปล่านงตัวกูกู้เคลียร์นะโอเคขอว่าแล้วต้นนงของเดิมอยู่ใต้แล้วจียัวนะหนึ่งมั่วอย่าอ้อสาเหตุสาเหตุที่อีย่อก็จีเจ้าปิดการขายขอนอสาเหตุที่อีนะโอเคสาเหตุที่อ้อย่อนู้นอก็ตูเข่งนะเราจริงจังก็นะโอเคเราจริงจังก็จะเราที่จิกาอยู่อ๋ออีตูตีนเองจอดจีเราตัวนงของเนี่ยก็เลยจะเรายิ่งสาเต้าแล้วเดี๋ยวชิมาจัวย่อตีก็เลยเสื้อตีก็อ้ออย่าอียาก็เจงชีเต้ามั่วจุดยืนเป็นของตัวเองคล้ายๆรูอย่างเกากูยิ่งสาอยู่เนี่ยก็เดี๋ยวชิมารูอย่างเกากูจริงจังก็นะกูจริงจริงก็อีเล่นย้อยฉันตู้รุ่งอย่างเขาก็เราก็จริงจิตเอาหลงก็ตุเข่งก็จิตเอามั่วขอวัวอยู่อ้วนเจ้ากอกูฝึกกันไล่นะก็จิตเอามั่วขออ้วนเจ้ากอกูปล่อยเดียจริงจริงกูอยู่วัวจริงจริงกูอยู่เทียนเนี่ยเราอย่าเดียกอกูซานเนี่ยเราก็เลยจะก็เขาเคลียร์เนี่ยอยู่จริงจริงใช่เขาเนาะนะโอเคเจอีย่อก็เราจริงจริงก็เขาอีเขาเนาะนะเขาอ้อตัวย่อก็ปิดการขายจิไลก็เล่นหยุดการปิดการขายเนาะเราก็ยี่จุงกาเชียอเท่าที่เน่งแจ้งเป๊ะล่ะเราไปยืนจู่เจ้าถ่านะการปิดการขายนั่นยืนจู่ยอดรอลุมรอแล้วให้ยุ่งยุ่งหยีซื้อแต่ชิยามัวเป๋ารอลุมมองนั่นจะยอดไอ้ก็อยู่จู่เจ้าถ่าอยู่จู่เจ้าให้อยู่จู่กาเชียเกกาถ่าให้เดียไอ้นู่นนอนเลยตัวเลยนอนเลยอยู่ถ่าลิจาอยู่เปียลิจาเลยเที่ยกาซันเนี่ยเลยเที่ยกาอยู่ว่าโอเคเฮียยอดให้เดียแล้วตัวไอ้ก็หลับถ่าลิก็เป๋าก็หลับถ่าลิก็เจ้าก็หลับให้ลิก็เจ้าซึ่งจะเลยจีอยู่เนี่ยนู่นดูนอนเลยจีอยู่ของเลยนะมาขอไอ้ยัวกับไอ้ยัวคงเนี่ยก็จะนิ้มมั่วยังอ้อคอเนาะก็ยัวจุดเจียกับเต้าอ้อคอเนาะตายนะอีก็ยัวจุดอ้วกับเต้าไหลลุเชียอ๋อก็ไหลยัวจุงเจงขออีขนาดนะขออ้อตัว
ก็อยู่จุงกาเชียเกกัดถ่ายแต่โอ้เราตัวน้องลีน้อยอยู่ถ่ายลีน้องลีน้อยอยู่หายลีน้องลีน้อยอยู่เปียลีน้องโอเคอยู่จุงป้องอยู่จุงกาเชียเกกัดถ่ายนะเราที่กัดอยู่คงแล้วก็นะโอเคสากลแสดงกาเชียเล่นตานะโอเคอ้วนละอ้วนหลัวโอเคโอเคซีฟื้อรอรูไฮเตียโฟกัสหน่อยจิงกาเชียยอนิยอลิจ่าอ๋อรอรูไฮเตียโฟกัสจิงกาเชียยอนิยอลิจ่าหรอโอเคในบุคเคยตัวพอในบุคเคยตัวพอโอเคตัวพอยอเป้อวดจียอกูยอตัวอย่าตื้อละกูยอจุจอก่อนจัดชับปล่อยตัวอย่างตาโอเคหรือจ้าหรืออย่ากูยอชิเคเลยนะกูยอตัวก่อนจัดชับปล่อยตัวอย่างตาเจยอมอบปีจื้อเจ้าเกล้าลัวโอเคยอมอบปีจื้อเจ้าเกล้าลัวโอเคยอนูนออยู่รอละอยู่ลูกหอบพี่ยอหนึ่งยอขอตื้ออยู่สาเต้าอย่าตื้ออยู่สาก็อย่าตื้อหนึ่งฉื่อฉี่เจ้าอยู่ใหญ่อยู่ทุยอทุ่มต้นเทเจ้าอย่างแต่ซื้อจิตตาหมุนขนเจเลยเดียวหรือจ้าหรืออย่าอยู่มั่วแล้วจีแล้วจีอยู่ฉื่อฉี่จิตตาขนเจเลยอ๋อเรารู้ให้เดียวโฟกัสนะเรารู้ให้เดียวโฟกัสจะยออย่าตื้ออย่างแต่โอเคขอตื้อเจคอนแต่ซื้อโอเคยอหนูนะอยู่จุดเจติเชียกับเต้าเกอุลาอุลวดชั่วจ้าชั่วอย่าเลยอ๋อโฟกัสโฟกัสโฟกัสก็เชื่อเขาเกตต์กูเครียดเลยเนาะตรงนี้นะเป๊ะจะมองนะมาเฟ่งจ้องแต่เป๊ะเรามัวออนไลน์แล้วมันเป๊ะพี่เหนียวมุขวดเราขนอนะโอเคเป๊ะพี่เหนียวมุขวดเราขนอนตุ้น้องเนาะน้องน้องตัวอย่ากูกู้แถมฟรีเจ้าขนอนซะจั่วเจ้าจั่วเปอร์เซ็นต์เนี่ยเป๊ะจะมองเถ่าอวนนึงเรามัวของออนไลน์เถ่าเนื้อเราอ้วนแล้วหลวงออนไลน์ล่ะโอเคย่อให้เตียนลูกค้าจีอยู่อ่ะโอเคย่อลูกค้าจีอยู่อ่ะเจนื้อนื้อยูชิน่องจอก้าเหรอนื้อยูชิน่องจอก้าเหรอให้เตียโอเคตีนื้อตูเข่งขอตื้อตีชีนื้อย่อให้ให้เตียย่อสมมติลูกค้าหายทุกก็ให้ตีกี่ชิมุเนียโลเจกุสาจอเราย่อให้เตียหลานน่องเสื้อเอาไปนู้อยู่กูมาให้ก็ย่อให้เตียสาเต้ากูมาติดต่อทุกก็ตีย่อตูต่อสาเต้ากูหลานน่องยอสมมติลูกค้าหายเลยเนาะทุกคนนะก็ยอจุดเป้าหลายเดียวช่วยจ้าช่วยยาเอาหนึ่งฉื่อฉี่ล้อนะอีปัวเปอร์เซ็นต์ยอหนึ่งตีก้อนนะลูกค้ารู้ล่วงเขาหรือย่อเจ๊จีเชียอยู่คงเตี่ยชี้ก็เทียกูอือรู้ล่วงเขาหรือย่ออัวกับลูกค้าเจ๊จีเชียอยู่คงโอเคลูกค้าตัวน้องอือไอ้ลูกค้าจีอยู่ว่าใช้เต้าเดี๋ยวหนึ่งตีอือเสือหนึ่งจีตีลูกค้าเลยอ่ะเนี่ยย่อเขาเลยกระป๋องอืออยู่ชี้ไล่เลยเท่าเนี่ยเท่าอือเตี่ยชี้อือยอจุดย้อนตรงไหนหนึ่งมั่ววิธีอัวกับเลยเจ้าเชี่ยเถียนเนี่ยไอ้ยอดเราสอออนไลน์ที่ลิมวยอีรอลูใจให้เดียนิ่งเงียอยู่คงเตี่ยชี้นิ่งจีเงียก็เทกูเป้มั่วคงเจ้าเจนู้นก็จอดการหมุดตั้งคำถามแล้วก็ถูกเข่งดูเชี่ยโอเคก็จอดการหมุดตั้งคำถามแล้วก็เดี๋ยวโอเคขอลูกค้าตัวน้องก็ตาลูกค้าจีอยู่ขอลูกค้าตัวถาตาลูกค้าจีเจจีเชี่ยขอลูกค้าจีซานเนี่ยยาววีริจ่าโอเคยาววีริจ่าการปิดการขายบ่เก๋กังกีเตอัวชั่วจ้าชั่วอยากก็อัวเนี่ยหนึ่งปุยย่อก็อัวปวดเจ้าล่ะลูกจีอยู่ก็เต่าใจอยากอัวก็อ้วนอะไรล่ะไอ้ปู่อ้วนเจ้าเลยเจ้าเชี่ยอยู่ของวีเป็ดที่เนี่ยหนึ่งเหนียอยู่ของเนี่ยแต่ชีนึงตุ้ยจีเหนียก็เทกุ้ยมือของเจ้าหนึ่งเนี่ยเจเจ้าย่อเกะกะรออ้วนวิดีโอเจ้าย่อเกะกะรอไลฟ์สดเจ้าย่อเกะกะรอปิดการขายแล้วกันเลยก็ย่อจุ่งกาเชี่ยเด็ดชุดชัวขบวนการย่อเจ้าเขาย่อก็จีย่อรอมั่วโอเคก็จีย่อรอมั่วการปิดการขายก็ย่อจุ่งกาเชี่ยรอดูให้ดีปิดการขายโรงอย่างเราจีปิดการขายนะก็ย่อจุ่งกาเชี่ยรอดูนะเนี่ยโอเคปิดการขายโรงอย่างเราชิปปิดการขายยอดปิดเลยจ้ามาที่เราเลยช่องเก่งทุกคู่อย่าสงสัยรอดรู้เนาะปิดการขายโรงอย่างเราชิปปิดการขายไอ้ยอดปิดเลยจ้ามาที่เราเลยช่องโอเคยอดก็ต้องการยอดจ้อนเลิกแบบทุกขั้นตอนเกะกะปิดการขายน้ำมันจะได้หายหนังเย้าเลยเนาะให้ชิลไล่จะได้หายหนังเย้าให้ชิลไล่พี่เลยจ้าเนื้อมั่วขั้นตอนน่ะเนื้อมั่วเกกาชีไอเดกอลันนีน้องก็โยชิเลจากอลันนีน้องก็โยชิเลจากอลันนีน้องก็โยชิเลจาโอเคเนื้อมั่วขั้นตอนไรจีย่อไอเดย์ย่อไอกูย่อหลอกปิดลูกค้ากูจะได้หายเลยเนาะหายเลยต่อเลยโยโย่ของชิมุนิโยของแล้วก็นะโอเคยูจุงกาเชียรอรัวเดียจีรุ่นเองย่อเราสอบออนไลน์เทรุ่นเองเตี้ยนึงรุ่นเองว่าจีย่อออนไลน์นะซะออนไลน์ที่ออฟไลน์หนูชิจงอีอย่างโอเคออฟไลน์กูเทก็อึ้งย้อต่อหน้าต่อตาอึ้งชิดถาต่อหน้าต่อตาไฮลิจารอไล
tới xin nhớ cho sao online yo như chúng ta sẽ là loại để mua chít vi chân nhà nếu mua chít vi chân nhà nhớ cho họ ủa nếu mua lạc can nếu mua có lợi nhuận nếu mua khăn mua tòn ok do có chính ta sẽ tiến hành cho cái xã có chính ta sẽ tiến hành lút lư nè chị có là tao là thả đi có bao hết chị lời chỉ vừa đi nè ok lời chỉ cả vừa không đấy co nhận đúng nào ok vừa chủ chỉ cái cả lo muốn gì đâu co ok ai vừa đi chào mà tới lo đi xong cú yếm một cả khó tư ha à lên từ vừa cho lực can bịt can khải cú mua lưu vị thi ở nửa cha cái cả bịt can khải đâu co ok ai vừa đi chào thì tao nhận lan có chính nhau đồ số online nè lên từ tao cần vừa khử nhận lan nhau đồ số online sau tua cho nó thì cú tí lâu ok chính chính rồi lên từ vừa mù to lên từ vừa mù to khử nhận lan nhau đồ số online sau tua cho nó muốn gì tí lâu ok lên từ tao cần vừa muốn gì về sau tua cho nó thì muốn gì tí lâu chính chính rồi ok à chỉ muốn comment tua thì cú vừa sau lại rồi ok cú cú vừa chỉ muốn học kế thôi à vì cho khó hay thì cái chế thì xíu này con à ok giờ chỉ muốn tụ môn gì là chế cú vừa sau lại là lại ok chỉ muốn tụ môn gì chế cú vừa sau lại là lại ok cho cho mong đau là lại cho mong đau là lại ok chỉ muốn tụ môn gì là chế vừa sau lại là ha chính chính rồi ok lấy từ vừa môn gì chế phim tôi chính chính rồi à cho chỗ lên đầu tụ của nông tôi để tiếp lâu เอ้มูนจีโยมูลิจาชาเก่าชาเคียนก็ยอลิจาสาเก่าอยู่ลิจาที่เราลิช่องอ่ะสาลอดเขาชาเก่าสาลอดเขาก็เคียสาลอดเขาก็จ่ออยู่ลิจาที่เราชาเก่าทุกคนนะย่อให้เตี้ยก็ยอลอดเขาก็เคียหนอไอ้ก็ยอลอดเขากูจ่อกูเคียไอ้กูพัวเขาก็เดี๋ยวอลิหนออลิหนอที่เต้านอนะอลิหนอที่เต้านอโอเคไอ้กูเคียทุกขั้นตอนเกี่ยวกับอ้วเขาก็นะเจี๋ยหลอกกับเต้าเขาชาเก่านะย้อนเราตัดชิหนอตาต่อขี้ลงทะเบียนสุดเชียนะโอเคชาเก่าที่อียอปั้นศูนย์ก็จอปัวนะโอเคปั้นศูนย์ก็จอปัวยอกูเน้นจอๆอย่างคนเราเริ่มอัวออนไลน์ชิเชียจีปองดูเตต่อตือเลยนะโอเคจีปองดูเตต่อตือเลยโอก็ต้องการอยู่เราสร้างออนไลน์อีกโปรเซนต้องการอยู่เรามั่วออนไลน์เริ่มออนไลน์ก่อนเริ่มถึกวิธีจีปูมั่วขอให้เตียนลองผิดลองถึกรอหลอยู่จุดถึกอีกโปรเซนซิโอเคกูผ่านประสบการณ์ร้อยอีกโปรเซนกูจะเช่าต่อเต้ล็อกเฮียก็อ๋อโอเคกูจะเช่าต่อเต้ล็อกเฮียก่อนนะเนี่ยเขาชาเก่าปั้นศูนย์ก็จ่อปัวราคาเต็มย่อเก่าชาล้านเก่าชาล้านกิบโอเคราคาเต็มเหรอสับเพาะไล่มอนอโอเคเนี่ยเขาชาเก่าเขาเนาะมั่วการปิดการไขทุกขั้นตอนเนี่ยจะเขานะโอเคกูยกเคลียร์แบบละเอียดอีกโปรเซนต์แล้วก็กูยกแถบกลยุทธ์การตอบข้อปฏิเสธเนี่ยจะเขาช่วยอย่างเลยอ๋อโอเคตุงกีปกติยาเก่าชาล้านโอเคแต่ชินยอจอมอนอมอนอกูยังให้ราคาพิเศษโอเคมอนอกูยังให้ราคาพิเศษโอเคคือเลขบัญชีเลยกูยังให้ราคาพิเศษยอจอมอนอยออุ่นทันทีเนี่ยเขาไล่อ๋อยอเร่งตือยอจองราคาโปรเอตากีมาลิมูซาเนียโอเคยอเร่งตือยอจองโปรจองโปรตากีมามูซาเนียยอเก่าอีล้านเก่าอีร้านกี่หมอย้อนเล่นตือหายเตียวที่เล่าเอกูจองโปรตากีเอกูมาลิมูซาเนียโจก็ย่อเก่าอีร้านกี่โอเคเล่นตืออวอนทันทีเนี่ยเขาไล่กูจะให้ราคาพิเศษซัพพอร์ตจีเลยซัพพอร์ตจีเลยเหรอโอเคชาล้านชาแสนชาเจ้าชาผากีบอนทันทีเนี่ยเขาไล่นะโอเคการปิดการขายชั่วจ้าชั่วอย่างย่อจะเอาชาเก่ากูย่อจ้อนเลยทุกขั้นตอนเท่าก็โอเคย่อจะเอาชาเก่าปั้นศูนย์ย่อย่อพัวการเริ่มเท่าก็ออนไลน์ย่อลิจาเตี้ยมั่วไปช่องทางก็รอแหละก็ย่อหลงก็ถูกเข่งลิจาโอเคย่อเอาห้องเก่ากูย่อเคลียร์เขาก็จู้ไล่ก็รู้เป็นสื่อตลอดโอเคกูย่อวางกลลันยุดชั่วอย่างเท่าก็ทุกขั้นตอนเกลางทีเตอัวเท่าก็ชิปูกับหนึ่งขวดเลยอ๋อโอเคย่อเอาห้องเก่าอ๋อไปย่อชี้เชื่อเก่าย่อจีนู้นนะโอเคไปเก่าอย่าออดฉากเก่าไปอยู่เก่าเป็นออนไลน์ย่อเขาถือเก่าเต้าตันทอนะย่อเขาฉากเก่าที่อีโอเคเจจิเชื่อกับเต้าแล้วก็ถูกแค่นั้นฉากเก่าที่ออดย่อฉากเก่าผาล้านออนไลน์ย่อจะเอาฉากเก่าผาล้านออนไลน์ตุงกีปกติย่อเป๊ะเจ้าชาล้าน
bé cho xa lan kì gió lên từ chọn là khá bố ta kì mà lì mù xa nhìa dò nên gạo chi lan nên gạo chi lan kì gió lên từ chọn là khá bố ok chọn bố gió nên gạo chi lan ok tế xí ôn thân thị nhá hóa lại của gió hay là khá phí xếp ok gạo y lan y sen gạo y phá kì vì tu lê nè nó nên gió tu lê ua อยู่วัวจะก็มวยยิงก็อยู่จู่ยอเลอีย่อห้องกับพาร้านกูปั้นก็ยอเลอีย่อจะส่งออนไลน์ก็อยู่จู่ยออีเปอร์เซ็นต์ย่อจะส่งออนไลน์ย่อจะเอาชากับพาร้านไปอยู่ชี้เชากับยอชานุอินุกับออจังไปอยู่กับเป็นออนไลน์กูยอตุเคียอีเปอร์เซ็นต์โอเคกูยอตุเคียอีเปอร์เซ็นต์โอเคจะติเชียกับเต้าแล้วก็ตุเคียนะรอกับเต้ารอชากับย้อนจะห้องเกิดพาร้านน่ะเนาะย่อกูยอรอปั้นก็กูยอพัวระดับการรออัวออนไลน์อยู่อัวลิจาร์เจ้าก็กูยอปั้นธุรกิจเจ้าก็กูยอเคลียร์วิธีหันธุรกิจเจ้าก็โอเคยอมั่วเรื่องการบริหารเนี่ยเจ้าก็มั่วเรื่องการวางแผนสวยาเจ้าก็โอเคตลอดระยะเวลาการเกิดชานู้เนี่ยเขาฉากเกิดเขาเนาะกูยอมั่วบทกูยอมั่วเขาหรือเจ้าก็อัวชวนนู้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 โอเคย้อนห้องเกิดพาร้านเนาะกูยมั่วบทอัวเจ้าก็ฝึกจนก็ชื่อเลยอ๋อตลอดระยะเวลาชานุนะโอเคอัวจนชื่ออัวจนก้องกาเชียอัวจนลึงอัวจนเป็นนิสัยเลยอ๋อโอเคชานุย้อนเราชากะโอเคแถมขนอย้อนเจ้าห้องเก่าปั้นศูนย์ก็เจ้าปัวเลยตือเก่าย้อนเจ้าตาชินอจนมุจจอดวันที่เลยตือเก่าย้อนห้องเก่าปั้นศูนย์ก็เจ้าปัวก็อยู่มวดสิรุ่นหับรางวัลเนาะตอนวันที่เป๊ะเจ้าอีลูกก็อ้อลินดูชงอ้อผาหนึ่งก็อ้อแล้วนะนุกเกิงเกาอยู่หลงมูเจ้าชงเชียโอเคนุกเกิงเกาอยู่หลงมูเจ้าชงเชียเป๊ะอยู่รอรุ่นหับรางวัลโอเคโอเคเป๊ะอยู่รอรุ่นหับรางวัลโอเคเนาะเจ้าเนาะโอเควันที่เป๊ะเจ้าอีลูกก็อ้อลินดูชงอ้อผาหนึ่งก็อ้อเป๊ะอยู่รอรุ่นหับรางวัลโอเคโอเคกูอยู่มวดรางวัลที่อียอดเช็คจากเว็บร้อยอีลูโอเคกูยกคืนกำไรก็ตั้นชอเราจะทุกการใช้กะรางวัลที่อ้อยอสอต้องไอโฟนกับเปล่าอีลูเป๊ะจะนอถาของเทซะจิถาของปอมเลยอ่ะโอเครอรางวัลที่เป๊ะยอกูอิมบ้ารางวัลที่เปล่ายอเนี่ยสนอีลานรางวัลที่จียอเนี่ยสดจีแสบอีตุทุกการเมื่ออีลุงเบลามูลุ่นหำโอเคเนี่ยห้องเก่าปั้นศูนย์เนาะโอเคเนี่ยห้องเก่าปั้นศูนย์เนาะเจติเชียนะโอเคเตาตัวก็ตุเคนะเล่นดูมัวได้จีอยู่ชิ้นน้องมูชิช่องแต่ส่วนตัวเล่นดูมัวได้จีอยู่ชิ้นน้องมูชิช่องแต่ส่วนตัวนะโอเคเล่นดูอยู่น้องได้จีรอมูชิช่องแต่ส่วนตัวนะโอเคแนะนำเลยน้องซะโอเคเล่นดูหอมมัวเราดูน้องเกี่ยวกับห้องเก่ากูสามารถคอมเมนต์ตัวต่อนะย้อนจะเขาชากะนอกจากชากะปั้นศูนย์ชากะพาร้านออนไลน์กูอยู่มัวชากะที่เป๊ะยอดชากะย้อนเขาเจคือเนี่ยร้านโอเคย่อเฮาเจคือเนี่ยล่ะราคาเต็มย่อชาล้านโอเคเล่งตือจองราคาโปรย่อเจ้าล้านย่อจอลูกส่วงเนาะนะเตียชีเล่งตือโอนทันทีย่อเฮาไล่เฮาเนาะกูย่อให้ราคาพิเศษย่อเป้ล้านจั่วแสนจั่วเจ้าจั่วผากิบโอนทันทีย่อเฮาไล่อ๋อย่อเฮาเจคือเนี่ยร้านย่อเป๊ะสีเชี่ยวเก่าเป๊ะนู้อีนู้เก่าอ้อหรือเท่น่าโอเคเป๊ะเก่าเป็นออนไลน์อีอย่างก็ย่อเฮาหนอย่อกูเคลียร์เจ้าวิธีการหันธุรกิจเจ้าก็โอเควิธีการหันธุรกิจเจ้าก็วิธีการเปิดธุรกิจเจ้าก็ไอเดียย่อสมมติก็จีสารอมัวชั่วจีสารอมัวเขาอย่ารอมัวซ้ำบุ๋ยก็อยู่มัวได้จีกูเคลียร์วิธีเปิดธุรกิจเจ้าก็โอเคกูย่อเน้นก็ตัวเข่งอีโปรเซนเนาะไอเดียก็ทันนัดอย่าตื้อชับเปล่ากูย่อเคลียร์วิธีเปิดธุรกิจเจ้าก็โอเคย่อเจ้าชากะย่อเจ้าเจคือเนี่ยล้านน่ะชิต้ามุซาของอ่ะโอเคกูเคลียร์ก็ชีก็ตีลูกสอดต้องเรามุคือเนี่ยน่ะโอเคใช่เหรอเอยูโอลิจาใช่เหรอเอยูโอลิจากูเคลียร์วิธีเสียเจ้าเก่งใช่เอายงหยีชับเปล่าตรงนี้น่ะขั้นเสียกันก่อนนู่นก็ยึดจิตเสียวิญญาณจิตแต่ชีก้อนชายก้อนน้องเจ้าก็ตุเข่งให้เดียย่อกูอวยยันได้เลยปัวเจ้ากูตัวย่อชีตัวจะอ้วเลยโอเควี
lao lu nè nó nè giờ lao lu cân cao nè cái cả cái gì xé nè bé, ok, giờ con trai đã có cái gì xé vừa kế con trai đã có cái gì xé lại chỉ tao có chừng trai có chừng lăng lê nè, con thông lót, giờ cụ cái gì xé ôi dàn tao là bố cho cụ ngay toàn chán cho bố cho cụ tua tao bố cho cụ luôn nên bông cá bố cho cụ chỉ nhà phê nhà chỉ trong giờ số một chín chín nè cái gì xé, ok, đã nó nè giờ kết lập khăn xé cân cao, sá cao tí lao lì xong ở mấy tu mùa xong tới tôi cho cụ là, chỉ muốn khó chơi sao nhỉ? Vô lý cha tin lời xong, ok. À, vô lý nói sao? Chỉ muốn khó chơi sao nhỉ? Vô lý cha lỏ. Giờ lên từ vừa chọn là khá phí xét, ok. Lên từ vừa lo cổng của đại lai nó, để xem có chỉ muốn bị siêu hoàn, có chỉ sao mà ổn nhỉ? Thành thị nhau lai lai nè, ok. Lên bản gì nhau ra sau nè. Khép na cho của đại lai nó chia. Ai sao nhỉ? Chỉ phú thao ta kỳ. Cậu ý mong sùn sùn nè. Chỉ bút hào ta kì ó yếu chủ khép na cho đại lai này nó chia nà yếu chỉ mua khó ua lời chánh tuyển trong sát sầu nó hay tìa sốt ok hay tìa ta tỏ thay thoát sốt nà chế có chỉ lái là khá phí xuyên nhá hào lai nà ok chỉ bút cài ta kì cầu y mong sùn sùn à y tù nóng xài cũng nông tua lại thế á bê bê tu chỉ mua châu xa nhia nè à kể cả xa nhia nó chế cũng chẳng hình tế chua chua lún trong bó linh mua à chua chua lún trong bó linh mua muốn nông nè muốn nông nhớ trong đàn trung ok giờ giờ sai nhia chỉ muốn trong đàn trung ok nên nó kể cả sai nhia chỉ do support hay để giờ sai được căn khá sự thế là giờ tua tàu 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 tít lâu sai tàu chút chút khó có sai dù mình ni là tàu ở căn khá là tàu song sớm là tàu mua sai chút chút lúc thanh khan vốn linh tàu tan trung ok vì nên nó chút chút lúc thanh khan và nhớ hậu tế chậm lo hậu nó nếu giờ xí sớm tan trung nếu giờ xí sớm tan trung là ok ย่อเล่งตือย่อจองราคาพิเศษย่อแคปหน้าจอไล่หนอเจียบันทึกที่เราหลีช่องตรงเบอร์เนี่ยเราชัดเสาหนอนะเบอร์สต้องเบอร์ว่าแอดเนี่ยชัดเสาหนอโอเคเบอร์ว่าแอดชัดเสาหนอเนี่ยโอเคชาจาวอีชาออเป๊ะเปล่าเปล่าเบอร์ว่าแอดโอเคเบอร์ว่าแอดชาจาวอีชาออเป๊ะเปล่าเปล่าแคปหน้าจอเจียเล่นบันซีกูเนี่ยเราชัดเสาหนอทีน่าโอเคแคปหน้าจอไล่หนอช่องตัวตัวสาเนียชิปุกายตากีเก้าอี้มองสุนสุนโอเคแจ้งก็ลุ้มเบแจ้งก็ตุเฟสโอเคแจ้งตัวหายเด็กก็ย้อนลงทะเบียนเก่ายอดชาเก่าปั้นศูนย์บ่ผ่านล้านบ่ชาเก่าปั้นศูนย์ย่อกูใช้ชื่อหาตัวเนอร์นู่นอย่อใช้ยาเป๊กเก่ายอดตรงนู้นที่เราใช้ชื่อหาตัวนู่นอย่อวันที่หนึ่งเก้าจีเป๊กเก่ายอดตรงวันที่หนึ่งเก้าหนึ่งกับเจ้าตะกี้หนึ่งกับชาหนึ่งกับยีเป๊กเก่าเนี่ยตอนวันที่หนึ่งกับยีนะเรียนเรื่องตื่นเก่าเนี่ยเขาพักปั้นสูนเนาะเป๊กอยู่เก่าเนี่ยตอนวันที่หนึ่งกับยีโอเคหนึ่งกับยีนู่นวันจันทร์วันที่หนึ่งกับชานู่นวันอาทิตย์นู่นวันอาทิตย์จะย้อนนู่นวันจู่แสดงการหุ่นเก่าแจ้งรายละเอียดให้เด็กก็อยู่เตาเกียมได้ชีก็อยู่เตาบ้าได้ชีโอเคจะย้อนตอนนู่นวันวันจันทร์จะย้อนนู่นวันเก่าอีนู่นเป๊กเก่าอ๋อเจ้านะเป๊กอยู่เก่าเถาวันจนนู่นที่เป๊กเก่าเถาจองตู้โอเคเก่าเป็นออนไลน์จะติดเชื้อกับเตาด้วยก็ถูกแค่นะเลยถือมั่วเราหรือน้องกุ้นน้องเตาเปลี่ยนกันเองนะโอเคกูย่อหัวเวียงเขาเนาะโอเคย่อหัวเวียงเขาเนาะเลยถือมั่วเราหรือน้องกุ้นน้องเตานะเฉพาะชาเก่าอ๋อโอเคไฮดัชจีอ๋อโอ้ตัวน้องเนาะหนูคนสาวเราจ้ะเออก็หนูคนรอสิละน้องโอเคเจ็ดสิบเชือกกับเตาแล้วก็ถูกแข่งนะต่อเวลามินจีเจ้าจ่อน้องๆต่อเวลาอีนาทีโอเคต่อเวลาอีนาทีนะย้อนเล่งตือย้อนจองราคาพิเศษย้อนจองแคปไล่หนอเจียก็ที่เตาราคาพิเศษนะเล่งตือว่าเราใช้ผ่านย่อเขา YouTube โอเคเราใช้ย่อเขา YouTube เหรอแคปหน้าจอไหนวิดีโอเนี่ยเนาะผ่านเขา YouTube โอเคช่องแต่ตรงตัวเราที่เราที่ช่องนะชาจออีชาเอาไปเปล่าๆโอเคกูอยากให้ราคาพิเศษแล้วก็อีอย่างเขานะย่าเขา YouTube แต่ชีก็อยู่จู่ย่อเป๊ะเลยอวลงทะเบียนผ่านย่าเขา YouTube กูที่ให้ราคาพิเศษเตาแล้วก็นะโอเค CF ย่อจอเขาได้วิดีโอย่าเขา YouTube โอเค J แคปหน้าจอช่องแต่ตรงตัวโอเคก็ที่เตาราคาพิเศษนะโอเคเล่นตือจองตาจะแจ้งตัวนะเล่นตือว่าโอนตาล่ะลงทะเบียนเป๊ะเลยโอเคเล่าเลยCF ตัว CF ตัวตอบ WhatsApp ตอบน้อยยอดชี้เลยโอเคเล่งตัว CF ตัวตะกี้ซ้ายเนี่ยชิบุกายเก้าอี้มองสูงๆนะ
ยอไก่กับอีมงเจชิมราคาพิเศษเนี่ยของไล่ทุกก็เลยโอเคอ่ะว่าให้เตียนยอจองนู้นนอไปจองนู้นนอเสด็จอยู่เตาลู่ล่าลี่จื้อหยีเทียรอกับเตาเจ้าของกันนะยอก็สาขึ้นเนี่ยร้านยอส่งออนไลน์อ๋อกูมาเคลียร์ก็ให้เตียนยอลีจ่าก็เทลี่ยนจอเตาเนี่ยจะส่งออนไลน์กูมาเคลียร์วิธีเราก็ให้เตียนก็ยอมอวลีจ่าเกะกะอวออนไลน์นี่มอสก็เกะใส่เสื้ออีอีย่ออวลีก็อวอวลีก็เป้าอวลีก็เศร้านะโอเคอ๋อย่ออวลีตูเน่งอวสำเร็จอวอวลีตูที่เน่งอวเต่าเนี่ยล้านเนี่ยแสนอวโอเคจีซอสจ่ออยู่ตูเข่งมูเขาขอจีซอสจ่ออยู่ตูเข่งมูลวดเต้นนอนตรงหน้ามั่วตูเน่งลวดอุนเต้โจก็ละลวดเขาเหลือเนี่ยก็ย่อเขาวิธีการหลายลวดลิจาร์หลายอวลิจาร์เจียงกีเต้อวซื้อย้อนตรงหน้าเจสิเชียกับเต่าเราก็ตูเข่งโอเคย้อนจอมนู้นเนาะที่เราลิช่องกูจะลองจีเฉลยเลยเนาะไอ้เรื่องที่เราปล่อยไล่เลยก้ากูฟาเชดเตอร์เราลิช่องเทียอ่ะเชดเราเป็ดเจนี่มองเราหมกกะเราหมกกงโอเคกูว่าเดี๋ยวย้อนจอดไล่หน่อยเนาะเนี่ยกูย่อขี้เต่าอีจ่อเขาเก๋จอดเป็ดเจนี่มองฉันละกูย่อย่ออีจ่อเขาเก๋เต่าอีจ่อเขาเก๋เต่าจอดเป็ดสวดตูเทียอย่าลืมเนาะย้อนจอดนู้นเนาะเตอร์เราลิช่องกูย่อลองจีฉันละเลยเนาะไอ้เป็ดมาลิชินจีย้อนจอดไล่จวนจีตอนเดย์สวดตูมวยเย็นนะ